ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބްގެ ވާދައިގެ ތައްޓަށް ބާއްވާ ވާހަކަދެއްކުމުގެ 35 ވަނަ ގައުމީ މުބާރާތުގެ މަތީ ސާނަވީ ދަރިވަރުންގެ އަރުތަ ބުރަށް ހުރިހާ ބައިވެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަރުތަ ބުރުގެ ފުރަތަމަ މަސައްކަތެއްގެ ގޮތުން މި އޮންނަނީ ސުވާލެއް. އެއީ އެ އަރުތަ ބުރަށް ވާދަކުރި 10 ދަރިވަރުން ވެސް މި މަސައްކަތް ފުރިހަމަ ކުރާނީ. މިކުދިން ފުރަތަމަ ވާހަކަ ދައްކަން މި ހަމަޖެހިފައި އޮތް މައުޟޫޢަކީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ 10 ބައިވެރިން ވެސް ފުރަތަމަ މަސައްކަތެއްގެ ގޮތުން މި ސުވާލަށް ޖަވާބު ދޭނީ. ޖަވާބު ދިނުމަށް ހަމަ މި ލިބެނީ 2 މިނެޓާ 3 މިނެޓާ ދެމެދުގެ ވަގުތުކޮޅެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުންކުރަމުންނޭ ﷲ އަށް، ސަލާމާ މާތްވެ ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. އިންސާފު ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އަޅުގަނޑުގެ އެއްފަދަ މި މުބާރާތުގެ ބައިވެރިން، ޙާޟިރުވެވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް މަސްއޫލިއްޔަތުތަކެއް ވާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ކުރަންޖެހޭ ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. މިގޮތުން އަޅުގަނޑުމެންގެ ގައުމަށް ކޮށްދޭ ކަންތައްތައް ވެސް އެހާމެ ގިނަ. އަދި ޖޯން އެފް ކެނެޑީ ވެސް ވިދާޅުވަނީ، ތިބާ ގައުމަށް ކޮށްދެވޭނީ ކޮންކަމެއްތޯ އަހާށޭ. ހަމަ މި ބީދައިން މިއަދު އަޅުގަނޑުމެން ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ ކުރެވޭނެ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ އެގޮތުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ފުރަތަމަ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ އަޅުގަނޑުމެންގެ ޓީޗަރުންގެ ބަސް އަހައިގެން. އާދެ، އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެން ޒުވާނުންނަކީ މާދަމާ އަޅުގަނޑުމެން ގައުމުގެ ހުންގާނުގަ ހިފަން ތިބޭނެ މީހުން. އަޅުގަނޑުމެންގެ ޓީޗަރުންނަކީ އަޅުގަނޑުމެން މާދަމާގެ ދުނިޔެއަށް ތައްޔާރުކުރާ ބޭބޭފުޅުން. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންގެ ޓީޗަރުންގެ ނަސޭހަތްތައް އަޅުގަނޑުމެން އަޑުއަހާ ގަބޫލުކޮށް، އެ ބޭފުޅުން އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރާ ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާ ނަމަ، އަޅުގަނޑުމެންނަކީ ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވެގެންދާނެ. އެހެންކަމުން މީ މިއަދު އަޅުގަނޑުމެންނަށް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ ކުރެވިދާނެ ކަމަކީ. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ތައުލީމީ ފެންވަރު ވެސް އިތުރު ކުރަން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މޮޅެތި ޑޮކްޓަރުންނާ، ލޯޔަރުންނާ، އިންޖިނިއަރުން އަޅުގަނޑުމެން އުފައްދައިފި ނަމަ، އަޅުގަނޑުމެންގެ ގައުމު ކުރިއަރައިގެން ދާނެ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ވެސް އޭގެ ސަބަބުން ކުރިއަރައިގެން ދާނެ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ އަޅުގަނޑުމެންގެ ތައުލީމީ ފެންވަރު ވެސް މަތިކޮށްގެން. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ އަނެއް ކަމަކީ ގާނޫނަށް ބޯލެނބުން. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބައިވަރު ގާނޫނުތަކެއް ހެދިފަ އެބަވޭ، ކޮންމެ ސަބަބަށްޓަކާ ހެދި، އެހެން ނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މި ގާނޫނުތަކަށް ފުރިހަމައަށް ބޯލަނބާ މީހަކަށް ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ގައުމުގެ އަމަން އަމާންކަން އަޅުގަނޑުމެންނަށް ރައްކާތެރި ކުރެވިގެން ދާނެ. އަޅުގަނޑުމެންގެ ގައުމަކީ ސުލްހަ މަސަލަސްކަން ގާއިމްވެފައިވާ ގައުމަކަށް ވެގެންދާނެ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންތެރި މީހަކަށް އަޅުގަނޑުމެންނަށް ވެވޭނީ، އަޅުގަނޑުމެންގެ ގާނޫނުތަކަށް އަޅުގަނޑުމެން ބޯލަނބައިގެން. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ބްރެއިން ޑްރެއިންގެ މައްސަލަ ވެސް ހައްލު ކުރަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބޭބޭފުޅުން ކިޔަވައިގެން އެމީހުންގެ ދިރިއުޅުން ބަދަލުކުރަނީ ހުޅަނގުގެ ގައުމުތަކަށް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން ކޮންމެ ކިޔަވާ ކުއްޖެއް ވެސް އަޒުމް ކަނޑައަޅަންވީ މިގޮތަށް ނަހަދާ އަޅުގަނޑުމެންގެ ގައުމަށް ހިދުމަތްކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ގައުމު ކުރިއެރުމަށްޓަކާ. އޭރުން އަޅުގަނޑުމެންނަށް މި ވިސްނުން ބަދަލުކޮށްގެން، ބްރެއިން ޑްރެއިންގެ ވިސްނުން އަޅުގަނޑުމެން ބަދަލުކޮށްގެން ނޫނީ، އަޅުގަނޑުމެންގެ ގައުމަށް އަޅުގަނޑުމެންނަށް ބޭނުންތެރި ބަޔަކަށް ނުވެވޭނެ. އާދެ، ހަމައެހެންމެ އަޅުގަނޑުމެންގެ ތެރޭގަ މަސްއޫލިއްޔަތުތައް އަޅުގަނޑުމެން ފުރިހަމައަށް އަދާކޮށްގެން ނޫނީ، އަޅުގަނޑުމެންނަކަށް ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ނުވެވޭނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމަށް ވެސް އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަކީ ވެސް އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނޭ ﷲ އަށް، ސަލާމާ މާތްވެ ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދު ގައުމު އެދި ގޮވަމުންދަނީ ގައުމަށް ހިދުމަތްކުރާނެ ބަޔަކަށް، ގައުމަށް ބޭނުންތެރި ދަރިންތަކަކަށް އަޅުގަނޑުމެންގެ ޒުވާނުން ވުމަށް. އާދެ، އަޅުގަނޑު މިއަދު އިންސާފު ކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ ހަމަ ޔަގީނުން ވެސް ގައުމެއް ކުރިއަރާ ދިޔުމުގަ، ގައުމެއް ކުރިއެރުމުގަ އެންމެ މުހިއްމު ބަޔަކަށް ވާނީ ތައުލީމީ ގޮތުން ގާބިލް ދަރިންތަކެއް، ތައުލީމީ ގޮތުން ގާބިލް ޖީލެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވެވޭނީ ތައުލީމީ ގޮތުން ގާބިލް ބަޔަކަށް ވެވިގެން، އަޅުގަނޑުމެންގެ ގައުމަށް ހިދުމަތްކުރާނެ ބަޔަކު އުފެއްދޭނީ އަޅުގަނޑުމެންނަކީ ތައުލީމު އުނގެނިގެން، އަޅުގަނޑުމެންނަކީ އިލްމު އުނގެނިގެން، ކަންކަމަށް ލޯ ހުޅުވިގެން ތިބި ބަޔަކަށް ވެގެން، ދުނިޔޭގަ ހިނގާ ކަންކަމާމެދު ފިކުރުކޮށް، ވިސްނާ ފިކުރުކޮށް، އެކަމަށް ލޯ ހުޅުވާ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށް މަސައްކަތްކުރާ މީހަކަށް ވެގެން. އާދެ، ތައުލީމީ ސިކުނޑިއަކުން މިކަން ކުރެވޭނީ. އެހެން ވެގެން އަޅުގަނޑު މި ދަންނަވަނީ، ގައުމަށް މިއަދު ބޭނުންތެރި މީހަކަށް ވެވޭނީ އަޅުގަނޑުމެންނަކީ، އާދެ، އެ މީހަކީ ތައުލީމީ ގޮތުން ގާބިލް މީހަކަށް ވެވިގެންނޭ. ދެން ވިސްނާލަމާތޯ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު އެންމެ ބޮޑަށް ނެތިގޮސްފަ މިއޮތީ އަޅުގަނޑުމެންގެ އިސްލާމީ ރިވެތި އަހްލާގު. އާދެ، ގައުމަކަށް ބޭނުންވަނީ އަހްލާގު ރަނގަޅު ދަރިންތަކެއް. އަދަބުވެރި ވެވިގެން ނޫނީ އަޅުގަނޑުމެންގެ ގައުމަށް އަޅުގަނޑުމެންނަށް ހިދުމަތެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންވަނީ އެހެންވެ މި ދަންނަވަނީ. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ. އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންވަނީ އާދެ، އަހްލާގު ރަނގަޅު ދަރިންތަކެކޭ، އަދަބުވެރި ދަރިންތަކެކޭ، އެހެން މީހުންނަށް ކިޔަމަންތެރިވާނެ ދަރިންތަކެކޭ. ވިސްނާލަމާތޯ، ވަޒީފާގެ މާހައުލުގަ އާދެ، އެ މީހުންގެ ބޮޑަކަށް ތިބޭ މީހުންނަށް ނުވަތަ އިސްވެރިންނަށް އަދަބުވެރިކަމާއެކު ވާހަކަ ނުދެއްކޭނަމަ، އަދަބު އިޙްތިރާމް ނުކުރެވޭނަމަ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ވަޒީފާގެ މާހައުލުގަ ވެސް އަޅުގަނޑުމެންގެ އެންމެ ރަނގަޅެއް ނުދެއްކޭނެ. އެމީހެއްގެ އެންމެ ރަނގަޅެއް ނުދެއްކޭނެ. އެހެން ވެގެން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވާން ބޭނުންނަމަ، އަޚްލާގީ ގޮތުން އާދެ، އިސްލާމީ ރިވެތި އަޚްލާގުން ޒީނަތްތެރިވެފައިވާ މީހަކަށް ވާން. އާދެ، ދެން އަޅުގަނޑުމެން ގައުމަށް އެންމެ ބޭނުންތެރިވާ މީހަކަށް ވެވޭނީ. އާދެ، ހަމަ ޔަގީނުންވެސް ގައުމުދެކެ ލޯބިވެގެން، އަޅުގަނޑުމެން ގައުމުދެކެ ލޯބި ނުވާނަމަ، ގައުމިއްޔަތުގެ ބަހާތައް ނޭނގޭނަމަ، އެ ބަހާތަކާމެދު ފަޚުރުވެރި ނުވެވޭނަމަ، އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމުދެކެ ލޯތްބެއް ނުވެވޭނެ. ހަމަ އެހެންމެ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެސް ނުވެވޭނެ. އެހެންވެގެން އަޅުގަނޑުމެން އެބަޖެހޭ ޙުއްބުލް ވަޠަން އިސްކުރަން، ގައުމުދެކެ ލޯބިވާ މީހަކަށް ވާން. އޭރުން އަޅުގަނޑުމެންނަށް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ. އާދެ، އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން ގައުމަށް ބޭނުންތެރި މީހަކަށް ވާނަމަ، ގައުމަށް ހިދުމަތް ކުރާން ބޭނުންނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަކީ ތައުލީމީ ގޮތުން ގާބިލް ސިކުނޑިތަކަކަށް ހަދަން. ހަމަ އެހެންމެ އިސްލާމީ ރިވެތި އަޚްލާގުން ޒީނަތްތެރިވެފައިވާ ބަޔަކަށް ވުމުގެ އިތުރުން، ގައުމުދެކެ ލޯބިވާ ޙުއްބުލް ވަޠަން އިސްކުރާ ބަޔަކަށް ވާން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ ވެސް އެއްފަދަ މި މުބާރާތުގެ ބައިވެރިން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮންމެ ގައުމަކަށް ވެސް އެންމެ މުހިއްމުވާނީ، އެ ގައުމަކަށް ހިދުމަތްކޮށް، އެ ގައުމަށް ފައިދާކޮށްދޭނެ ރަނގަޅު ދަރިން. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް. މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ އާދެ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތައް ވަރަށް ވެސް ގިނަ. އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުން އަޅުގަނޑުމެން އެބަޖެހޭ ގައުމަށް ތެދުވެރިވެ ވަފާތެރިވާން. އާދެ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ ވެސް ގައުމީ ހިދުމަތުގަ އަޅުގަނޑުމެން ކުރާ ކަމެއް ކަމަށް ދެނެގަނެގެން، އަޅުގަނޑުމެން ޖެހޭނެ އެކަން ވީހާވެސް ފުރިހަމައަކަށް ކުރަން. އަޅުގަނޑުމެންގެ އަމިއްލަ އެދުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ގައުމުގެ އެދުން އިސްކުރަން. އޭރުން ގައުމަށް ކުރިއެރުން އައިސް ގައުމަށް އިތުރު މަންފާ ލިބިގެންދާނެ. އޭރުން އަޅުގަނޑުމެން ވާނީ ގައުމަށް ބޭނުންތެރި ބަޔަކަށް. އާދެ، އަޅުގަނޑުމެން އޭ ލެވެލްއާ އެއްޗެހި ކިޔަވައިގެން ބޭރު ގައުމުތަކަށް ގޮސް، ސްކޮލާޝިޕްތަކަށް ބޭރު ގައުމުތަކަށް ގޮސް، އަޅުގަނޑުމެން މި ކިޔަވަނީ ވަރަށް ވެސް މުހިއްމު ބޭނުމެއްގަ. އާދެ، އެއީ އަޅުގަނޑުމެން މި ކިޔަވާ އެއްޗެއްގެ ބޭނުން ހިފައިގެން، މާދަމާ އަޅުގަނޑުމެންގެ ގައުމަށް އެ ހިދުމަތް، އަޅުގަނޑުމެން ގައުމު އަޅުގަނޑުމެންނަށްޓަކާ ކޮށްދެއްވި ގުރުބާނީގެ އަގު އަޅުގަނޑުމެން އަދާކުރެވޭތޯ. އާދެ، އަޅުގަނޑު ބޭނުންވަނީ ބޮޑުވެގެން ޕައިލެޓަކަށް ވާން. އެއީ އަޅުގަނޑުމެންގެ ދިވެހި ގައުމުގަ ޕައިލެޓުންނަށް އޮތް ފުރުސަތުތައް، އަޅުގަނޑަށް ޕައިލެޓުންނަށް ފުރުސަތު އޮތުމާއެކީގަ، އަޅުގަނޑު ބޭނުންވޭ އަޅުގަނޑު ގައުމަށް އަޅުގަނޑު ކޮށްދޭން ބޭނުންވާ ކަންކަން ކޮށްދޭން. އާދެ، މިކަހަލަ ކަންކަން އަޅުގަނޑު ކޮށްދިނުމަށްޓަކާ، މިފަދަ ކަންކަން އަޅުގަނޑުމެން ކުރެވޭނީ. އާދެ، މިފަދަ ހިދުމަތްތައް އަޅުގަނޑުމެން ގައުމަށް ދިނުމަކީ، އަޅުގަނޑުމެން ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވުމަށްޓަކާ ކުރަން ވަރަށް މުހިއްމު ކަމެއް. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ޒިންމާދާރުކަމާއެކީގަ ފުރިހަމައަށް އެބަ ކުރަންޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އެބަ ފެނޭ މަސައްކަތް ކުރާއިރުގަ ހަމައެކަނި މީހަކު ބަލަން ހުރީތީ އެކަން ރަނގަޅަށް ކޮށްފަ، މީހަކު ބަލަން ނެތްތާގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ފަރުވާކުޑަވެސް އެބަވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގައުމަށް ވަފާތެރި، ގައުމަށް ތެދުވެރި، އަދި ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭ، އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރި ކަމުގަ ވިޔަސް، ވީހާވެސް ފުރިހަމައަކަށް، ވީހާވެސް ރަނގަޅަކަށް އެކަން ކުރަން. މީހަކު ހަމައެކަނި ބަލަން ހުރީތީ ރަނގަޅަށް ކަމެއް ކުރުމުގެ ބަދަލުގަ، ކޮންމެ ހާލަތެއްގަ އަޅުގަނޑުމެން އެކަނި ހުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެކަންކަން އެންމެ ފުރިހަމަ ކުރަން އެބަޖެހޭ. އާދެ، އެންމެ މުހިއްމު ކަމެއް ގޮތުން އަޅުގަނޑު ދެކެނީ، އަޅުގަނޑުމެން އެބަޖެހޭ ކޮރަޕްޝަން ފަދަ ނުބައި އަމަލުތަކާ އަޅުގަނޑުމެން ދުރުވާން. އާދެ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަވެސް ކޮންމެސް ވަރަކަށް ކޮރަޕްޝަންގެ އަމަލުތައް އެބަ ފެނޭ. މިކަހަލަ ކަންކަމުން އަޅުގަނޑުމެން ދުރުވެ، އަޅުގަނޑުމެން ގައުމަށް ފުރިހަމަ ހިދުމަތްކޮށްދިނުމުން އަޅުގަނޑު ގައުމު ކުރިއަރައިގެން ދާނެ. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭނީ ގައުމަށް ވަފާތެރި ބަޔަކަށް ވާން. އަޅުގަނޑުމެން އެބަޖެހޭ ގައުމަށް ހިދުމަތްކޮށްދޭން. ހަމައެހެންމެ އަޅުގަނޑުމެން އެބަޖެހޭ ކޮރަޕްޝަން ފަދަ ނުބައި އަމަލުތަކުން ދުރުވާން. އާދެ، މިފަދަ ކަންކަން އަޅުގަނޑުމެން ކޮށްފިނަމަ، އަޅުގަނޑުމެން ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވެވޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ތި ހުރިހާ ބޭފުޅުން ވެސް ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެމީހެއްގެ އަޖަލު ހަމަވުމުގެ ކުރިން، އެމީހެއްގެ އުމުރު ނިމުމުގެ ކުރިން، ގައުމަށްޓަކާ ހިދުމަތެއްކުރަން ކޮންމެ މީހަކުވެސް އެދޭނެ. ގައުމަށްޓަކާ ތަރިކައެއް ދޫކުރަން ކޮންމެ މީހަކުވެސް އެދޭނެ. އާދެ، އަޅުގަނޑު މިއަދު އިންސާފުކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ އާދެ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ޢިލްމީ ގޮތުން ހަރުދަނާ ޤާބިލު މީހަކަށް ވެވިގެން. ޢިލްމީ ގޮތުން އަގުހުރި ތަރިކައެއް ގައުމަށްޓަކާ ދޫކުރެވިގެން. ތިމާ ލިބިފައިވާ ޢިލްމެއް، ތިމާ އުނގެނުނު އެއްޗެއް ގައުމަށްޓަކާ ދޫކުރުމަކީ، ގައުމަށްޓަކާ ގައުމުގެ ދަރީންނަށް ދަސްކޮށްދިނުމަކީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ތިމާ ވެވޭނެ ގޮތެއް. އާދެ، ތިމާގެ ތަރިކައެއް ނުވަތަ ތިމާގެ ރަމްޒެއް ގައުމަށްޓަކާ ދޫކުރުމަކީ ވެސް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނެ ގޮތެއް. މިސާލަކަށް، މިސްކިތެއް ބިނާކުރުން ނުވަތަ ތައުލީމުދޭ ބިނާއެއް ބިނާކުރުމަކީ ގައުމަށްޓަކާ ތިމާ ކޮށްދެވިދާނެ ހިދުމަތެއް. އޭރުން ތިމާގެ އުމުރު ނިމިގެން ދިޔުމަށްފަހުގަ ވެސް ތިމާ ބެހޭގޮތުން ހަނދާންކުރާނެ ބަޔަކު މި ދުނިޔޭގަ ތިބޭނެ. ތިބާގެ ހިދުމަތްތައް ނުވަތަ ތިބާގެ ހިދުމަތްތައް ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދިނުމަކީ ވެސް ކުރެވިދާނެ ކަމެއް. ތިބާގެ ބޭނުންތެރި ހިދުމަތެއް ނުވަތަ ރައްޔިތުން އަގު ކުރާނެ، ރައްޔިތުންނަށް ފަސޭހަވާނެ ހިދުމަތެއް ކޮށްދިނުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. މި އުއްމަތަށް، މި މުޖުތަމަޢަށް ފަސޭހަވާނެ ހިދުމަތެއް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ. އާދެ، މީގެ އިތުރުން ހިދުމަތްކުރާނެ ދަރިންތަކެއް ތިބާގެ ފަރާތުން އުފެދިގެން ނުވަތަ ހިދުމަތްކުރާނެ ދަރިވަރުންތަކެއް ތިބާގެ ފަރާތުން އުފެދިގެން އައުމަކީ ތިބާ ގައުމަށްޓަކާ ކޮށްދެވިދާނެ ކަމެއް. ތިބާގެ ފަރާތުން ހިދުމަތްކުރާނެ، ތިބާގެ ވިސްނުންތައް ފަތުރުއްވާނެ ޞާލިޙު އަދި ރަނގަޅު ދީންވެރި ދަރިންތަކެއް ފޯރުކޮށްދިނުމަކީ ކުރެވޭނެ ކަމެއް. އާދެ، މީގެ އިތުރުން ގައުމަށްޓަކާ ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ، ގައުމަށްޓަކާ، ގައުމުގަ ނަން އަރާހުރި މީހަކަށް ވުމަށްޓަކާ ތިމާ ކުރެވޭނެ ކަމަކީ، ތިމާގެ ގައުމަށްޓަކާ ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ ތިމާ ކުރެވޭނެ ކަމަކީ، ތިމާ ކުރިއަރާގެންދާ ދާއިރާއަކުން، އެ ދާއިރާއަކުން ތިމާގެ ޢިލްމެއް ނުވަތަ ތިމާ ލިބިފައިވާ ހިދުމަތެއް އެމީހުންނަށް ފޯރުކޮށްދިނުން. ސިޔާސީ ގޮތުން ކަމުގަ ވީނަމަވެސް، އެހެނިހެން ދާއިރާއަކުން ކަމުގަ ވީނަމަވެސް، ތިމާ ކުރިއަރާގެންދާ ދާއިރާއަކުން ޢިލްމެއް ނުވަތަ ތަރިކައެއް ފޯރުކޮށްދިނުމަކީ ގައުމަށްޓަކާ ތިމާ ކޮށްދެވޭނެ ހިދުމަތެއް. ގައުމީ ބަތަލެއްގެ ޒަރީޢާއިން ތިމާ ކުރެވޭނެ ކަމެއް. އަދި ގައުމަށްޓަކާ ތިމާ ދޫކުރާ ނަސޭހަތަކީ ވެސް މީގެ އަގުހުރި މިސާލެއް. އާދެ، ގައުމަށްޓަކާ ހިދުމަތްކުރުމަކީ ކޮންމެ މީހެއްގެ ވެސް ވާޖިބެއް. ފަރުދީ ހައިސިއްޔަތަކުން ވީ ކަމުގަ ވީނަމަވެސް، ޖަމާޢަތެއްގެ ހައިސިއްޔަތަކުން ވީ ކަމުގަ ވީނަމަވެސް ކުރަން ޖެހޭނެ ކަމެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން، އަދި މި ޞަލަވާތުގަ އެކަލޭފާނު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ޙާޟިރު ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެމެރިކާގެ ކުރީގެ ރައީސް ޖޯން އެފް ކެނެޑީ ވިދާޅުވެފައިވޭ، "Don't ask what you can do for the country. Don't ask what the country can do for you. Ask what you can do for the country." ގައުމު ތިބާއަށް ކޮށްދޭނީ ކޯއްޗެއްތޯ ނާހާށޭ، ތިބާ ގައުމަށް ކޮށްދޭނީ ކޮންކަމެއްތޯ އަހާށޭ. މިއަދު އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވާންޖެހޭނީ ގައުމަށް ހިދްމަތްތެރިކޮށް މަސައްކަތްކޮށްދޭ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ މަސައްކަތް ކުރާ ބަޔަކަށް. މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ޖެހިފައިވާ މައުޟޫޢަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ އާދެ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެ މުހިންމު ކަމަކީ ޢިލްމު އުނގެނުން. މިއަދު އަޅުގަނޑުމެން އެންމެންނަކީ ކިޔަވާ ކުދިން، ގްރޭޑް 11 ނުވަތަ 12ގަ ތައުލީމް ހާސިލް ކުރައްވާ ދަރިވަރުން. އެހެންކަމުން މާދަމާ ގައުމަށް ހިދްމަތްކުރާ ޒުވާން ޖީލަކަށް ވުމަށްޓަކާ، ގައުމުގެ ހުންގާނު ހިފައިގެން ގައުމު ކުރިއަރުވަން ބޭނުންވާ ބަޔަކަށް އަޅުގަނޑު ވުމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ ޢިލްމު ހޯދަން، އަޅުގަނޑު އެބަޖެހޭ ތައުލީމް އުނގެނެން. އަޅުގަނޑުމެން މާދަމާ އޭލެވެލް ނިންމާފަ ތަފާތު ދާއިރާތަކުން ތައުލީމް ހޯދައިގެން، އަޅުގަނޑުމެން ތަފާތު ފަންނުތަކަށް ކުރިއަރައިގެން، ތަފާތު ދާއިރާތަކުގަ އަޅުގަނޑުމެންގެ ދިވެހި ގައުމަށް ހިދްމަތް ކޮށްދެވޭނެ. މިއަދު ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ އަޅުގަނޑުމެން ޢިލްމު ހޯދާ، ޢިލްމު ހޯދުމަށް ލޯބިކޮށްދޭން. ހަމަ މިއާއެކު ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރަން. އަޅުގަނޑުމެންނަކީ ގައުމުދެކެ ލޯބިވާ ބައެއް ކަމުގަ ވާންޖެހޭ. ގައުމިއްޔަތުގެ ބަހާތަކާ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީނާ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސްދެކެ ލޯބިވާ ބައެއް ކަމުގަ މިއަދު ވާންޖެހޭ. މިއަދު އަޅުގަނޑުމެން ހިތްތަކުގަ ގައުމިއްޔަތުގެ ލޯބި، ޙުއްބުލް ވަޠަންގެ ރޫޙު ނެތްކަމުގަ ވާނަމަ، ގައުމަށް ބޭނުންތެރި މީހެއް ކަމުގަ ނުވެވޭނެ. މިއަދު އަޅުގަނޑުމެން ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ، އަޅުގަނޑުމެން ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކޮށް، ގައުމަށް ހިދްމަތްކުރާ ބަޔަކަށް ވުމަށްޓަކާ، އަޅުގަނޑުމެން ތެރޭ ގައުމަށް ހިދްމަތްކުރާ ބަޔަކަށް ވުމަށް މަސައްކަތް ކުރަމުން. ހަމަ މިއާއެކު، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ، އަޅުގަނޑުމެން ތެރޭގަ ތިބި އެހެން މީހުންގެ ބަސް އަހާ، ބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ވާންޖެހޭ. އަޅުގަނޑުމެން ތަމްރީން ކޮށްދޭ ތިބޭ މުދައްރިސުންނާ އަޅުގަނޑުމެންގެ މައިންބަފައިން ބުނާ ބަސް އަހާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވާންޖެހޭ. މިއަދު އަޅުގަނޑުމެންނަކީ ހެދިބޮޑުވަމުން އަންނަ ކުދިން. އެހެންކަމުން އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ އަޅުގަނޑުމެން އެނޫން މީހުންގެ، މުޖުތަމަޢުގެ އެނޫން މީހުންގެ ވާހަކަތައް އަޑުއަހާ، އެމީހުން ބުނާ ގޮތަށް އަޅުގަނޑުމެން ޢަމަލުކޮށްފި ކަމުގަ ވަނީނަމަ، މާދަމާ ގައުމަށް ބޭނުންތެރި ބަޔަކަށް ވުމަށްޓަކާ މަގުފަހިވެގެން ދާނެ. އާދެ، ޚުލާޞާ ގޮތުގަ އަޅުގަނޑު ދަންނަވާލާނީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް އަޅުގަނޑަށް ވެވޭނީ، އަޅުގަނޑުމެން ޢިލްމު ހޯދާ، އަޅުގަނޑުމެން ފުރިހަމަ ތަޢުލީމެއް ލިބިގެނޭ، ހަމައެއާއެކު އަޅުގަނޑުމެން ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކޮށް، ގައުމަށްޓަކާ ލޯބި އާލާކޮށްގެނޭ، އަދި މިއާއެކު އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އަޅުގަނޑުމެންގެ މުދައްރިސުންގެ ބަސް ބުނާ ބަސް އަހާ ގަބޫލުކުރާ ބައެއް ކަމުގަ ވެގެންނޭ. އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ގައުމަށް ހިދުމަތްކޮށްދޭ، ގައުމަށް ބޭނުންތެރި ބައެއް ކަމުގަ ވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮންމެ ގައުމަކީ ވެސް އެ ގައުމެއްގެ އަމިއްލަވަންތަ ސިފަތަކެއް ނުވަތަ ގޮތްތަކެއް އޮންނާނެ ގައުމެއްކަން އަޅުގަނޑަށް ޔަގީން. އެގޮތުން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ ތަފާތު އަމިއްލަވަންތަ ގޮތްތަކަކާ ސިފަތަކާ އަދި އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސަގާފަތެއް އޮންނަ ގައުމެއް. މިފަދަ ގައުމަކަށް ބޭނުންތެރި ނުވަތަ ހިދުމަތްކުރާ މީހަކަށް ވުމަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ކުއްޖެއް ވެސް ކުރަންޖެހޭނެ ކަމެއް. މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް ހެއްޔޭ؟ އާދެ، ފުރަތަމަ މިކަމާ މެދު އަޅުގަނޑު ވާހަކަ ދައްކާލާއިރު، އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ގައުމުދެކެ ލޯބިވުން. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންގެ ކުރީގެ ޝަހީދުން ނުވަތަ އަބްޠާލުންގެ މަތިން ހަނދާންކުރާ އެފަދަ ތަންތަން ނުވަތަ ބިނާތައް ފެނުމުން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ޙުއްބުލް ވަޠަންގެ ސިފަ އެކުލެވޭ ކުދިންނަށް އަޅުގަނޑުމެން އެބަ ވާންޖެހޭ. އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމުގެ ސިފަތަކަށް ލޯބިކުރާ ކުދިންނަށް އަޅުގަނޑުމެން ވާންޖެހޭ. އާދެ، ދަންނަވާންތޯ، އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ދިވެހިންނަށް ލިބިފައިވާ އެންމެ ބޮޑު އެއް ނިޢުމަތަކީ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް. އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ލޯބި ނުކުރާ މީހަކަށް އަޅުގަނޑުމެންގެ ގައުމަށް ހިދުމަތް ކުރެވޭނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ތަޢުލީމް ޙާޞިލް ކުރާއިރު ވެސް ދިވެހި ބަހަށް އިސްކަން ދީގެން ތަޢުލީމް ޙާޞިލް ކުރަން އެބަޖެހޭ. ތަފާތު ފަންނިއްޔާތު ވަސީލަތްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރުވަން އެބަ މަސައްކަތް ކުރަންޖެހޭ. ޓެކްނޮލޮޖީ މިހާ ބޮޑަށް ކުރިއަރާފައިވާ ޒަމާނެއްގަ އަޅުގަނޑުމެން ދިވެހި ބަސް ކުރިއެރުމަށްޓަކާ މަސައްކަތް ނުކުރާ ޙާލު ދެން ކޮންބައެއްތޯ ދިވެހި ބަސް ކުރިއަރުވަން މަސައްކަތް ކުރާނީ؟ އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރުވައިގެނޭ. އާދެ، ހަމައެއާއެކު އަޅުގަނޑުމެންނަކީ ވަރަށް ވެސް ތަފާތު ސަގާފީ ވާހަކަތައް ނުވަތަ އަޅުގަނޑުމެންގެ ތާރީހީ ތަފާތު ހާދިސާތައް އެކުލެވޭ ބައެއް. އަޅުގަނޑުމެން ވާންޖެހޭނީ އަޅުގަނޑުމެންގެ މި ތަފާތު ތާރީހީ ހާދިސާތައް އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދޭން މަސައްކަތް ކުރާ ބަޔަކަށް. އޭރުން ނޫންތޯ އަޅުގަނޑުމެންގެ ދެން އޮތް ޖީލު ވެސް ތާރީހީ ހާދިސާތައް ފެނި އެކަންކަމަށް ލޯބި ޖެހިގެން ދާނީ. އާދެ، ހަމައެއާއެކު އަޅުގަނޑު ބަހުގެ ވާހަކަ ދައްކާލާއިރު، އިތުރަށް ދެން އަޅުގަނޑު ބަލާލެވެނީ ވަޒަން ބަހުރުވައަށް. އަޅުގަނޑުމެން ތެރޭ ކުރިން ވަރަށް ގިނަ މުއާމަލާތު ކޮށްގެން އުޅުން ރައިވަރު ބޭނުން ކޮށްގެން. އާދެ، ނަމަވެސް އޭގެ ތެރެއަށް އައްޔާޝީ ހިޔާލުތައް ވަދެގެން ގޮސް، އެއީ ޅަދަރުމައިން ކިޔާ ތަންތަނުގަ ކިޔުން އައިބު އެއްޗަކަށް ވެގެން ވެސް ދިޔަ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިފަދަ ކަންކަން ހިމާޔަތްކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އައްޔާޝީ ހިޔާލުތައް ކުރިއެރުމަކަށް ނޫން. ނަމަވެސް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ގޮތްތަކާ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފަތައް ކުރިއަރުވާ ބަލައިގަންނަން. އަދި އަޅުގަނޑުމެން ތަޢުލީމް ޙާޞިލް ކުރަމުން ދާއިރު ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ހިދުމަތް ކުރާ މީހުންނަށް އެބަ ވާންޖެހޭ. އެހެން ގައުމުތަކަށް ގޮސް ހުޅަނގު ތަންތަނަށް ގޮސް ހިދުމަތް ކުރާ މީހުންނަށް ވުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ތިބެގެން ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދަށް މަސައްކަތް ކުރާ ތަފާތު މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އުފައްދަން ޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ހުރިހާ ބޭފުޅުންނަކީ ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެދެކެ ލޯބިވާ ބައެއް ކަމުގަ ވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި މުބާރާތުގެ ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިސްވެރިން، އަދި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަކީ ދިވެއްސެއް. އާދެ، އެހެންވީމާ އަޅުގަނޑުގެ ބޮލުގަ އެޅިފައިވާ އެންމެ މުހިއްމު އެއް ޒިންމާއަކީ މި ދިވެހި ގައުމަށް ހިދުމަތެއް ކޮށްދިނުން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑަށް ދިވެހި ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ގައުމަށް އަގުހުރި ހިދުމަތެއް ކޮށްދީގެން. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ކުރިއަރުވާ އާލާކޮށްގެން. އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށް ޝައުގުވެރިވާނެހެން ދިވެހި ބަހުގެ އާ އުފެއްދުންތައް އުފައްދައިގެން. މިސާލަކަށް ބަލާލަމާ ހިނގާތޯ، އަޅުގަނޑުމެންނަށް ކާޓޫންތައް ވެސް އުފެއްދިދާނެ. އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަނީ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ވެސް ކުޑަކުދިންނަށް ޝައުގުވެރިވާނެހެން ކާޓޫންތައް އުފައްދާފަވާކަން. ނަމަވެސް، އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ކަމަކީ މި ކާޓޫންތައް މަދުކަން. އާދެ، ކުޑަކުދިންނަށް ދިވެހި ބަހަށް ޝައުގުވެރި ކުރެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް އާލާ ކުރެވިދާނެ. ދެން އަޅުގަނޑުމެންނަށް ދިވެހި ބަހަށް، އަޅުގަނޑުމެންނަށް މި ގައުމަށް އަގުހުރި ހިދުމަތެއް ގޮތުގަ ކޮށްދެވޭނެ އަނެއް ކަމަކީ، އާދެ، އަޅުގަނޑުމެންގެ އަދަބިއްޔާތު ދިރުވާ އާލާކުރުން. އަޅުގަނޑުމެންގެ ވަޒަން ބަހުރުވައަކީ ކިހާ މުހިއްމު ވަޒަން ބަހުރުވައެއްކަން ކުދިންނަށް ބުނެދިނުން. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް އާ ރޫހެއް ލިބިގެން އެބަދޭ. ދެން ބަލަމާ ހިނގާތޯ އަޅުގަނޑަށް މި ގައުމަށް ފާއިދާހުރި ދަރިއަކަށް ވެވޭނީ، އަޅުގަނޑުމެންގެ ގައުމަށް ހިދުމަތްތެރި މަސައްކަތެއް ކޮށްގެން. މިސާލަކަށް ނަރުހަކަށް އަޅުގަނޑަށް ވެވިއްޖެނަމަ، އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވާނެ. ޓީޗަރަކަށް އަޅުގަނޑަށް ވެވިއްޖެނަމަ، އަޅުގަނޑަށް ވަރަށް ފަހުރުވެރިވާނެ. ކީއްވެގެންތޯ؟ އާދެ، އަޅުގަނޑަށް ގައުމަށް ހިދުމަތްތެރި މަސައްކަތެއް ކޮށްދެވޭތީ. ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑަށް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ، އަޅުގަނޑަށް މި ގައުމަށް ހިދުމަތެއް ކޮށްދެވިގެންނޭ. ނޫންނަމަ އަޅުގަނޑަކަށް މި ގައުމަށް ބޭނުންތެރި ދަރިއަކަށް ނުވެވޭނެ. ދެން އަޅުގަނޑު ބަލަމާތޯ، އަޅުގަނޑު ބަލަންޖެހޭ އެއް ކަމަކީ، އަޅުގަނޑަށް ގައުމަށް ހިދުމަތްތެރި މަސައްކަތެއް ކޮށްދެވޭތޯ. މިސާލަކަށް އަޅުގަނޑެއް ސިފައިންގެ ވަނެގެން ގައުމަށްޓަކާ ޝަހީދު ވެވިއްޖެނަމަ، އަޅުގަނޑު ވަރަށް އުފާވާނެ. އެއީ ކީއްވެގެންތޯ؟ އާދެ، އަޅުގަނޑަކީ ގައުމަށް ހިދުމަތްތެރި ދަރިއަކަށް ވެވުނީތީ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑަށް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ، ގައުމަށް ހިދުމަތްތެރި މަސައްކަތެއް ކޮށްދެވިގެންނޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ގައުމެއް ކުރިއަރާދިނުމުގަ ގައުމުގެ ރައްޔިތުންގެ ދައުރު ވަރަށްވެސް ބޮޑު. އެގޮތުން ގައުމަށް ބޭނުންތެރި ޖީލެއް އުފައްދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ވުމާއެކު އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް މި މައުޟޫޢު. އާދެ، ފުރަތަމަ ކަމަކަށްވެސް ފާހަގަކޮށްލަން ޖެހެނީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ، ގައުމީ ލޯބި އެމީހެއްގެ ކިބާގަ ހުރެގެން. ގައުމަށްޓަކާ ކަންތައްތަކެއް ކުރުމުގެ އަޒުމް އެމީހެއްގެ ކިބާގަ ނެތްނަމަ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ނުވެވޭނެ. އެހެންކަމުން، ގައުމީ ލޯބި އަމިއްލަ ނަފްސުގަ އަށަގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ބަލަމާތޯ، އެކިއެކި އިޖްތިމާޢީ އެކިއެކި ކަންކަމުގަ އިސްނަގައިގެން އުޅުމަކީ ވެސް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް. ފަރުދީ ޒިންމާތައް އަދާކުރުމާ، އަދި ހަމަ އެހެންމެ ފަރުދީ ޒިންމާތައް އަދާކުރުމުގަ އެކިއެކި ކަންކަމުގަ އިސްނަގައިގެން އުޅުމަކީ ވެސް ގައުމަށް ބޭނުންތެރި މީހަކަށްޓަކާ ކުރެވިދާނެ ކަމެއް. އާދެ، ގައުމަށް ބޭނުންތެރި މީހަކަށްޓަކާ އެމީހެއްގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވަން އެބަޖެހޭ. ތައުލީމް ހާސިލްކޮށް، ރަނގަޅު ތައުލީމެއް ހާސިލްކޮށް، އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، އެމީހަކީ ގައުމުގަ ބޭނުންތެރި މީހަކަށް ވާން އެބަޖެހޭ. ދެން ބަލަމާތޯ، އާދެ، ވަޒީފާ އަދާ ކުރުމަކީ ވެސް ގައުމަށް ބޭނުންތެރި މީހަކު، ގައުމަށް ބޭނުންތެރި ވާން ބޭނުންނަމަ ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. ވަޒީފާއެއް ނެތި އެކިއެކި ތަންތަނުގަ އުޅޭނަމަ، ކުރާނެ ކަމެއް ނެތިގެން އުޅޭނަމަ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނެތޯ؟ މިއީ ތިޔަ ބޭފުޅުން ކޮށްލަންޖެހޭ ސުވާލެއް. އާދެ، އެހެންކަމުން ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ، ގައުމީ ލޯބި އެމީހެއްގެ ހިތުގަ އަށަގަނެ، ގައުމަށްޓަކާ ކަންތައްތަކެއް ކޮށްދިނުމުގެ އުއްމީދު ހުރެ، އާދެ، އަޒުމާއެކު މަސައްކަތްކޮށް، ގައުމުގަ ހިންގޭ އެކިއެކި ކަންކަމުގަ އިސްނަގައިގެން މަސައްކަތްކޮށް، އިޖްތިމާޢީ ގުޅުންތައް ވަރުގަދަކޮށް، އިޖްތިމާޢީ ކަންކަމުގަ އިސްނަގައިގެން އުޅެ، އަދި ހަމަ އެހެންމެ ވަޒީފާ އަދާކޮށް، ތިމާގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، ގާބިލް މީހަކަށް ވެގެން. އެހެންކަމުން އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ގައުމަށް ބޭނުންތެރި، އާދެ، އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ ތިބޭ ގާބިލް ބަޔަކަށް ވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުން އަންނަ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ބޭރުގެ ސައްޔާހުން ޕިރާޑު ފަދަ ބޭބޭފުޅުން ރާއްޖެ ސިފަކުރަނީ ކޮންގޮތަކަށްތޯ؟ އެބޭފުޅުންގެ ފޮތްފޮތުގަ ލިޔެފަ ހުންނަނީ ރާއްޖެއަކީ އަމާން ވެއްޓެއް އޮތް ތަނެކޭ، ހިތްހެޔޮ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ތަނެކޭ. މި ސަބަބަށްޓަކާ ހުރެ އަޅުގަނޑުމެން އަޅުގަނޑުމެން ގައުމާ މެދު ފަޚުރުވެރިވާން ޖެހޭ. ގައުމަށް ބޭނުންތެރި މީހަކަށް ވާން ޖެހޭ. އާދެ، އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއްހޭ؟ މިއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވިސްނާލުން މުހިއްމު ސުވާލެއް. އެހެންނޫންތޯ؟ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއްތޯ؟ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ގައުމީ ލޯބި ހިތުގަ އަށަގަންނުވާގެން، ގައުމަށްޓަކާ ފަޚުރުވެރިވެގެން، އަޅުގަނޑުމެން ޖެހޭ އަޅުގަނޑުމެން ކާބަފައިންގެ ތަރިކަތައް ދިރުވާ އާލާކުރަން. ސަބަބަކީ ކޮބާތޯ؟ ސަބަބަކީ އަޅުގަނޑުމެންގެ އަސްލިއްޔާތު އިނގެނީ މިކަމުން ކަމަށްވާތީ. ކާބަފައިންގެ ތަރިކަތަކާ ސަގާފަތްތައް ގޮއްސިނަމަ އަޅުގަނޑުމެން އަސްލިއްޔާތުވެސް އޭގެން އެއާއެކު ގޮސްދާނެ. ހަމައެހެންމެ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ ތައުލީމީ ގޮތުން އުސް ހަރުފަތްތަކެއް ގިރާކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން އިޤްތިޞާދު ކޮޅަށް ޖެހެން އޮތީ ތައުލީމީ ގޮތުން މޮޅު މީހަކަށް ވެވިގެން. ގައުމަށް ހިދުމަތް ކުރަން އޮތީ މިގޮތަށް ކަންތައް ކުރެވިގެން. އަޅުގަނޑުމެންނަށް ގިނައިން ފެންނަނީ ކިޔަވާގެން މޮޅުވެގެން ތަންތަނަށް ދިރިއުޅުން ބަދަލުކުރާތަން. މިގޮތަށް ވާނަމަ ކިހިނެއްތޯ އަޅުމެން ގައުމު ކުރިއަރާނީ؟ ގައުމަށް ބޭނުންތެރި މީހުންތަކެއް އުފެއްދޭނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ކިޔަވާގެން ގައުމަށް ހިދުމަތްކުރަން އިސްކަން ދޭން އެބަޖެހޭ. ގައުމު ކުރިއެރުވަން އިސްކަން ދޭން އެބަޖެހޭ. އާދެ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ގައުމުގަ ހުރި ކަންކަން އެހެން މީހުންނަށް ފޯރުކޮށްދޭން އެބަޖެހޭ. މި ޒަމާނަކީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތަކުން މުއްސަނދިވެފައިވާ ޒަމާނެއް. އަޅުގަނޑުމެން ގައުމުގެ ރީތިކަން އެހެން މީހުންނަށް އަންގަން އެބަޖެހޭ. ނަތީޖާއަކަށް ވެގެންދާނީ ކޮންކަމެއްތޯ؟ ނަތީޖާއަކަށް ވެގެންދާނީ ފަތުރުވެރިން އަޅުގަނޑުމެންގެ މި ރާއްޖެއަށް އައުން، އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންގެ ރާއްޖެ ކުރިއަރާގެން ދިޔުން. އާދެ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިފަދަ އަމާން ހިތްހެޔޮ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ގައުމަކަށް ނިސްބަތްވުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އެކަމަކަށްޓަކާ ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް. އާދެ، ގައުމަށް ބޭނުންތެރި މީހަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ ކުދިން މަސައްކަތް ކުރަން އެބަޖެހޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހި ބިން މީ އުފަން މަގޭ ބިން، ލެވުނު ފުރަތަމަ ނޭވާ މަގޭ ބިން، އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންދާ ދޫކޮށްލަދޭނީ ނޭވާ މަގޭ ބިން. ހަމަގައިމުވެސް އާދެ، މި ބިމަކީ، މި ފަސްގަނޑަކީ އަޅުގަނޑުގެ ބިން. މި ގައުމަށް އަޅުގަނޑު ބޭނުންވަނީ ބޭނުންތެރި މީހަކަށް ވާން. އަދި މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފަ މައުޟޫޢަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ ކިހިނެއް؟ ދަންނަވާންތޯ؟ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑަށް ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑަށް ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ އަޅުގަނޑަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރާ މީހަކަށް ވެގެން. އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަކީ މުޅި ދުނިޔޭގަ ވެސް ވާ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމުގެ ދެ ގައުމު ތެރޭގަ ހިމެނޭ އެއް ގައުމު. އަޅުގަނޑަށް ގައުމު ދެކެ ލޯބިވާ މީހަކަށް ވެވޭނީ އަޅުގަނޑަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ކީރިތި ޤުރުއާނަށާ ރަސޫލު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ލޯބިކުރާ މީހަކަށް ވެގެން. އާދެ، ދަންނަވާންތޯ؟ އަޅުގަނޑުމެންގެ އަމިއްލަކަން ވަންތަކަން ދައްކުވާދޭ އެއް ތަރިކައަކީ އަޅުގަނޑުމެންގެ ބަސް. އަޅުގަނޑަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވެވޭނީ އަޅުގަނޑުގެ ބަސް ދެކެ ލޯބިވެގެން. އަޅުގަނޑަކީ މަ ދިވެހި ބަހުން ވާހަކަ ދައްކަން އިނގޭ ދަރިއަކަށް ވާން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ގައުމަށް ބޭނުންތެރި މީހަކަށް އަޅުގަނޑަށް ވެވޭނީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ތަރިކަ ކަމުގައިވާ އަޅުގަނޑުމެންގެ ބަހަށް ލޯބިކޮށްގެންނޭ. އާދެ، އަޅުގަނޑުމެންގެ ސަގާފަތާ އާދަކާދަ. އަދި އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ޒިޔާރަތްކޮށްފައިވާ ކޮންމެ ބޭފުޅެއް ވެސް، އަދި ޕިރާޑް ކަމުގަ ވީނަމަވެސް، ބަތޫތާ ކަމުގަ ވީނަމަވެސް، އެ ބޭފުޅުންގެ ދަތުރުނާމާގަ ލިޔުއްވާފަ ވަނީ އަޅުގަނޑުމެންނަކީ މުއްސަނދި ސަގާފަތަކާ އާދަކާދަ ލިބިގެންވާ ބައެކޭ. އަޅުގަނޑަކީ އާދެ، ގައުމަށް ބޭނުންތެރި މީހެއް ކަމުގަ ވާން ބޭނުން ނަމަ، އަޅުގަނޑު އެބަޖެހޭ އަޅުގަނޑުމެންގެ ސަގާފަތާ އާދަކާދަ ލޯބިކުރާ ދަރިއަކަށް ވާން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ގައުމަށް ބޭނުންތެރި މީހަކަށް އަޅުގަނޑަށް ވެވޭނީ، އަޅުގަނޑަކީ އަޅުގަނޑުމެންގެ ސަގާފަތަށާ އާދަކާދަ ލޯބިކުރާ ދަރިއަކަށް ވެގެންނޭ. އާދެ، ދަންނަވާލަންތޯ؟ އާދެ، އަޅުގަނޑުމެން ދެން އަޅުގަނޑު ގައުމަށް ލޯބިކުރާ މީހަކަށް ވެވޭނީ އަޅުގަނޑުމެންގެ ލިބިފަ އޮތް އެންމެ ބޮޑު ނިޢުމަތް ކަމުގަވާ އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ލޯބިކުރާ ދަރިއަކަށް ވެގެން. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ ޒިޔާރަތް ކުރާ ކޮންމެ ފަތުރުވެރިއެއް ވެސް ދައްކަނީ އެއް ވާހަކަ، އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަކީ ރިވެތި ގުދުރަތީ ރީތިކަމެއް ލިބިފަވާ ބައެކޭ. އަޅުގަނޑު ގައުމު ދެކެ ލޯބިވާން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑު އެބަ ޖެހޭ މި ތިމާވެށި ސަލާމަތް ކުރަން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ގައުމަށް ބޭނުންތެރި މީހަކަށް އަޅުގަނޑަށް ވެވޭނީ އަޅުގަނޑުމެންނަށް ލިބިފައި އެންމެ ބޮޑު ނިޢުމަތް ކަމުގަވާ އަޅުގަނޑުމެންގެ ތިމާވެށި ސަލާމަތްކޮށްގެންނޭ. އަދި ދަންނަވާލަންތޯ، އަޅުގަނޑުމެންނަކީ މިނިވަން ގައުމެއް. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ތާރީހަށް ބަލާލި ކަމުގަ ވިޔަސް ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެންގެ މިނިވަންކަން ގެއްލިފަ ވަނީ ކޮންމެސް ދިވެހި ދަރިއެއް އަދި ދިވެހި ރާއްޖެ ޣައްދާރުވުމުގެ ސަބަބުން. އަޅުގަނޑަކީ ގައުމަށް ބޭނުންތެރި މީހަކަށް ވާން ބޭނުން ނަމަ، އަޅުގަނޑު އެބަޖެހޭ އަޅުގަނޑުގެ ގައުމުގެ މިނިވަންކަމާ މެދު ރައްކާތެރިވާން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވަނީ ގައުމަށް ބޭނުންތެރި މީހަކަށް އަޅުގަނޑު ވެވޭނީ އަޅުގަނޑުމެންގެ ބަހާ، ދީނާ، މިނިވަންކަމާ، ސަގާފަތާ، އާދަކާދައާ، ތާރީހާ އަދި ތިމާވެއްޓަށް ލޯބިވާ ދަރިއަކަށް ވެގެންނޭ. އެހެންކަމުން އަޅުގަނޑު ނިންމާލަން އަޅުގަނޑުގެ ދުޢާއަކީ، ލައްވާށޭ މި ބިން، ކުރައްވާށޭ އަމާން، މި އަޅާގެ އުފަން ދިވެހިންގެ މި ބިން، ފިދާ ހަޒްރަތުން އޮހޭ މަދަދުން، ފިދާ ނުވެދާ ދިވެހިންގެ މި ބިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަރުތަ ބުރުގެ ފުރަތަމަ މަސައްކަތް ތިކުދިން ތި ނިންމާލީ. ދެވަނަ މަސައްކަތަކީ ކުއްލި މައުޟޫޢަށް ވާހަކަ ދެއްކުން. ސެންޓަ ފޯ ހަޔަ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ދަރިވަރު މަރިޔަމް މިންހާ މުފީދު ވާހަކަ ދައްކާނެ މައުޟޫޢަކީ، މާދަމާއަށްޓަކާ އަހަރެން ކޮށްދޭނީ ކޮން ކަމެއް؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނޭ ﷲ އަށް، ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އަޅުގަނޑުގެ އެއްފަދަ މި މުބާރާތުގެ ބައިވެރިން، ހާޒިރު ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް މަސްއޫލިއްޔަތުތަކެއް ވާނެ. އެގޮތުން އަޅުގަނޑު އަދާކުރަންޖެހޭ ބައިވަރު މަސްއޫލިއްޔަތުތަކެއް ވޭ. އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑު މި ކަންތައްތަކެއް ކޮށްފަ، އަޅުގަނޑުގެ މަސްއޫލިއްޔަތެއް އަދާކޮށްފަ، އަޅުގަނޑުގެ މާދަމައަށްޓަކާ އަޅުގަނޑަށް ކުރެވޭނީ ކޮން ކަމެއްތޯއޭ؟ މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފައި މައުޟޫޢަކީ، މާދަމައަށްޓަކާ އަހަންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއް؟ މާދަމައަށްޓަކާ އަޅުގަނޑު ކުރާނެ އެންމެ ފުރަތަމަ އެއްކަމަކީ، އަޅުގަނޑުގެ ދީނަށް ތަބާވާ ކުއްޖަކަށްވުން. އާދެ، އަޅުގަނޑުމެންގެ ކީރިތި ޤުރުއާނާ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އައިސްފައި ފަދައިން، އަޅުގަނޑުމެންގެ ދީންގަ އައިސްފައިވާ މި ހުރިހާ ކަންތައްތަކަށް އަޅުގަނޑު ތަބާވުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އޭރުން އަޅުގަނޑު ގަބޫލުކުރަނީ މާދަމާ ވެސް އަޅުގަނޑަށް ކާމިޔާބު ކުއްޖަކަށް ވެވޭނެކަން. އެހެންކަމުން އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު ކުރާނެ ކަމަކީ މީ. ހަމައެހެންމެ އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު ކުރާނެ އަނެއް ކަމަކީ، އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ލޯބިވާ ކުއްޖަކަށްވުން. އަޅުގަނޑުމެން ހުރިހާ ކުދިންނަށް އެނގޭނެ ފަދައިން، އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންނަށް އެނގޭނެ ފަދައިން، އިހަށްދުވަހަކު އެމެރިކާގެ ތިމާވެށި ރައްކާތެރިކުރުމަށްޓަކާ މަސައްކަތްކުރާ ސައިންސްވެރިންތަކެއް ހައްޔަރުކުރެވުނު. އެމީހުން ވާހަކަދައްކަމުން ދިޔައީ ތިމާވެށި ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވަގުތެއް ނެތޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކުވެސް ވާންވީ، އާދެ، އަޅުގަނޑުވެސް ވާންވީ ތިމާވެއްޓަށް ލޯބިކުރާ ކުއްޖަކަށް. އަޅުގަނޑުމެން މާދަމާ ފިހާރައަކަށް ގޮސް އަޅުގަނޑުމެން މި ހޯދަންވީކީ ޕްލާސްޓިކް ކޮތަޅެއް ނޫން. އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ކުރާ އަސަރުތައް ކުޑަކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންގެ މާދަމާ ބާއްޖަވެރިވެގެން ދާނީ. އެހެންކަމުން މިއަދު އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު ކުރާނެ ކަމަކީ ތިމާވެއްޓަށް ލޯބިވާ ކުއްޖަކަށްވުން. ހަމައެހެންމެ އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު ކުރާނެ ކަމަކީ ރަނގަޅު ތައުލީމެއް ހާސިލް ކުރުން. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ސްކޮލަރޝިޕް ލިބި އަޅުގަނޑަށް ބޭރު ގައުމެއްގަ ކިޔަވައިގެން ދިވެހި ރާއްޖެއަށް ހިދުމަތްތަކެއް ކޮށްދެވުން. އަދި އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު މިކަންތައްތައް ކޮށްފި ނަމަ، އަޅުގަނޑުގެ ގައުމު ވެސް އޭގެ ސަބަބުން ކުރިއަރައިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭ. އެހެންކަމުން މީ މިއަދު އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު ކުރާނެ ކަމަކީ. ހުލާސާ ގޮތަކަށް އަޅުގަނޑު ދަންނަވާލާނީ، އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު ވާނީ ތިމާވެއްޓަށް ލޯބިކުރާ ކުއްޖަކަށޭ، އަޅުގަނޑުގެ ދީނުގައި އައިސްފައިވާ ކަންތައްތަކަށް ގަބޫލުކޮށް އެއަށް ތަބާވާ ކުއްޖަކަށޭ، ހަމައެހެންމެ އަޅުގަނޑުގެ ތައުލީމީ ފެންވަރު އިތުރުކޮށް، އަޅުގަނޑުމެންގެ ގައުމަށް ހިދުމަތްކޮށްދޭ ކުއްޖަކަށޭ. ހަމައެހެންމެ އަޅުގަނޑުމެންގެ މުދައްރިސުންގެ ބަސްއަހާ ކުއްޖަކަށް ވެސް އަޅުގަނޑު ވާން ބޭނުންވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި މީ ވެސް އަޅުގަނޑުގެ މާދަމާ ފަހިވެގެންދާނެ ކަމެއް. އެހެންކަމުން މީ މިއަދު އަޅުގަނޑުގެ މާދަމާއަށްޓަކާ އަޅުގަނޑު ކުރާނެ ކަމަކީ. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކަންތައްތައް ކުރަން ހިތުގަ ބިންވަޅު، އަޅުގަނޑު މިކަންތައްތައް ކުރަން އަޅުގަނޑު އެދޭ ފަދައިން ތިޔަ އެންމެހާ ކުދިންނަކީ ވެސް ތިކުދިންގެ މާދަމާ ބާއްޖަވެރިކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ކުދިން ކަމުގައިވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިހަވަންދޫ ސްކޫލްގެ ދަރިވަރު އައިޝަތު އަފާ އަޝްރަފް ވާހަކަ ދައްކާނެ މައިގަނޑު ނަމަކީ، ކުޅިވަރުން ގައުމު އެއްބައިވަންތަ ކުރުވައޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނޭ ﷲ އަށް، ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އެއްބައެއްވަންތަ، ވަރަށް އެއްބައިވަންތަ ބައެއް. އަޅުގަނޑުމެންނަށް ދިމާވި އެކި ކާރިސާތަކުންނާ އެކި ހާދިސާތަކުން އަޅުގަނޑުމެން ދިވެހީންގެ އެއްބައިވަންތަކަން ދައްކުވާދިން. އާދެ، ވިސްނާލަމާތޯ، ޅެންވެރިޔާ ވިދާޅުވެފައިވާ ފަދައިން ސުނާމީގެ ކާރިސާތަކުގަ ވެސް އަޅުގަނޑުމެން ދިވެހިން ދެއްކި އެއްބައިވަންތަކަމަކީ އަޅުގަނޑުމެން މުޅި ދުނިޔެއަށް ނަމޫނާއެއް. ހަމަ އެހެންމެ މީގެ އިތުރުން ވެސް އެކި އެކި މައިދާންތަކުގަ އަޅުގަނޑުމެން އެންމެން ދަނީ ވަކި ދިވެހިންނެއް ނޫން، އަޅުގަނޑުމެން އެންމެން ދަނީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން ދައްކުވާދެމުން. އާދެ، ވަކިން ހާއްސަކޮށް ކުޅިވަރުގެ މައިދާންތަކުގަ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން ވަކިން ފެނިގެންދޭ. އަދި އަޅުގަނޑުމެން އިންސާފު ކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ކުޅިވަރުން ގައުމު އެއްބައިވަންތަ ކުރުވައޭ. އާދެ، ވިސްނާލަމާތޯ، އަޅުގަނޑުމެންގެ ދިވެހި ގައުމީ ޓީމު މެޗެއް ކުޅޭނަމަ، އަޅުގަނޑުމެންގެ ދަނޑުގަ ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ކުޅޭނަމަ، އެހެން ނޫނަސް، އެހެން ގައުމެއްގަ ކުޅޭނަމަވެސް، އަޅުގަނޑުމެން ދިވެހިން އެ ދުވަހު ރަތްކުލާގެ ހެދުމުން ޒީނަތްވޭ. އަޅުގަނޑުމެންގެ ދިވެހިންގެ ކުލަ، އާދެ، ދިވެހިންގެ ކުލަ ރަތްކުލައިން އަޅުގަނޑުމެން އެންމެން ކޮންމެވެސް ގޮތަކުން ޒީނަތްތެރިވޭ. މި ހުރިހާ ކަމަކުން ވެސް ދައްކުވާދެނީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން، އަޅުގަނޑުމެން އެއްބައިވަންތަވާ މަސައްކަތް ކުރާކަން. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން އެގޮތަށް މަސައްކަތް ކުރާތީ، އާދެ، އަޅުގަނޑުމެން އެއްކުލައަކުން ޒީނަތްތެރިވެ، އެއް އަޑަކުން އަޅުގަނޑުމެންގެ ދިވެހި ގައުމީ ޓީމަށް އަދި ހަމަ އެހެންމެ އެހެން ގައުމުތަކުން ވެސް އެމީހުންގެ ގައުމީ ޓީމްތަކަށް ސަޕޯޓް ކުރުމަށް، އެމީހުންގެ ކުލަ، އެމީހުންގެ ގައުމުގެ ގައުމީ ކުލަ ޒީނަތްތެރި ވާތީ އަޅުގަނޑު މި ދަންނަވަނީ، ކުޅިވަރުން ގައުމު އެއްބައިވަންތަ ކުރުވައޭ. ދެން ވިސްނާލަމާތޯ، އަޅުގަނޑުމެންގެ ދިވެހި ގައުމީ ޓީމު ސާފް ޗެމްޕިއަންޝިޕްގަ ދެ ފަހަރު ތަށި ނެގި ފަހަރަކީ ވެސް ސިޔާސީ ގޮތުން އާދެ، ބޮޑު އިންތިހާބެއް ކުރިމަތީ އޮތް ދެ އަހަރު. މިގޮތުން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މަންޒަރަކީ ކޮބާތޯ؟ ވިސްނާލައްވާ، އަޅުގަނޑުމެންގެ ރިޔާސީ އިންތިހާބުތަކުގަ އާދެ، ސިޔާސީ ގޮތުން ހުރި ހިޔާލު ތަފާތުވުން ތަކާއެކުވެސް އެއްބަޔަކު އަނެއްބަޔަކަށް އޮތް ހިޔާލު ތަފާތުވުންތައް ދޫކޮށް އެއް އެކެއްޗެއް ކިޔާ އަޅުގަނޑުމެންގެ ގައުމީ ޓީމަށްޓަކާ ނުކުތް މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައެއް ނޫންތޯ؟ މިހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ސިޔާސީ ހިޔާލު ތަފާތުވުންތަކާ އަދި އެހެނިހެން ހިޔާލު ތަފާތުވުންތައް ވެސް ދޫކޮށް އަޅުގަނޑުމެން އެންމެން އެއްބައިވަންތަކޮށްދޭތީ، ކުޅިވަރުން އަޅުގަނޑުމެން އެއްބައިވަންތަކޮށްދޭތީ އަޅުގަނޑު މި ދަންނަވަނީ ކުޅިވަރުން ގައުމު އެއްބައިވަންތަ ކުރުވައޭ. އާދެ، ދެން ވިސްނާލަމާތޯ، ކިތަންމެ ލަސްވިޔަސް، ކިތަންމެ ދަންވިޔަސް، އެބައެއްގެ ގައުމީ ޓީމުގެ މެޗެއް ކުޅޭނަމަ، އެބައެއްގެ ކުޑަކުދިންނާ އަދި ހަމަ އެހެންމެ ބޮޑެތި މީހުންނާ، މެދު އުމުރުގެ މީހުން ހަމަ އެހެންމެ މުސްކުޅިން ވެސް އެ މެޗުތައް ބަލަންދޭ. މީގެން އަޅުގަނޑުމެންނަށް މި ދައްކުވާދެނީ ކޯންޗެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން ގައުމަށްޓަކާ އޮތް ލޯބި، އަޅުގަނޑުމެން ކުޅިވަރަށްޓަކާ އޮތް ލޯބި، އަޅުގަނޑުމެން އެންމެން ވަކި ގިންތިއެއް، ވަކި ފަންތިއެއް ނުބަލާ ހުރިހާ އެންމެން އެއްހަމަކޮށް އެއްވަރު ކުރާތަން. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ ކުޅިވަރުން ގައުމު އެއްބައިވަންތަ ކުރުވައޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ދަރިވަރު ޢަލީ ސައުދާން ޝަހީން ވާހަކަދައްކާނެ މައުޟޫޢަކީ، ޢާލަމީ ވަބާއިން ގިނަ ފިލާވަޅުތަކެއް ދަސްކޮށްދޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިބި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ މި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދިވެހި ތާރީހަށް ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ ވަރަށް ގިނަ ޢާލަމީ ވަބާތައް ކުރީ ޒަމާނުގަސް ހުރި. މިސާލަކަށް ދަންނަވާނަމަ، މެލޭރިއާ، ފައިލޭރިއާ، ހިމަބިހި ފަދަ ބަލިތައް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ފެތުރިފަވޭ. އެހެންނަމަވެސް، މިފަދަ ބަލިތަކުގެ ސަބަބުން އަޅުގަނޑުމެން މިފަދަ ބަލިތަކުން އަރައިގަނެފަ ވާއިރު، އަޅުގަނޑުމެންނަށް މިފަދަ ބަލިތައް ދިޔައީ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް ދަސްކޮށްދީފަ. މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފަ މައުޟޫޢަކީ، ޢާލަމީ ވަބާއިން ގިނަ ފިލާވަޅުތައް ދަސްކޮށްދޭ. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ކުރިމަތިވެފާ މިވާ ކޮވިޑް 19 ގެ ޢާލަމީ ވަބާއިން އަޅުގަނޑުމެން ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިން އެންމެ މުހިއްމު ފިލާވަޅަކީ، އަޅުގަނޑުމެންގެ ޢާއިލީ ގުޅުންތަކާ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ދެމެދުގަ އޮންނަ އިޖްތިމާޢީ ގުޅުންތަކުގެ މުހިއްމުކަން. އާދެ، އަޅުގަނޑުމެން ގޭގަ ފުރަބަންދުވެފަ މަޑުކުރަން ޖެހުނު ދުވަސްވަރު، އަޅުގަނޑުވެސް އެކަމާ ވަރަށް ހިތާމަ ކުރިން. އަޅުގަނޑުގެ ޢާއިލާ މީހުންނާ އަޅުގަނޑުގެ އެކުވެރިން ނުފެނި، ދުރުގަ ހުންނަން ޖެހުމުން އޭގެ އަސަރު އަޅުގަނޑަށްވެސް ކުރި. އާދެ، ހަމަ ތި އެންމެ ބޭފުޅުންނަށް ވެސް މީގެ އަސަރުތައް ކޮށްފަވާނެކަން އަޅުގަނޑަށް ޔަގީން. އާދެ، މި ހާލަތުން އަޅުގަނޑުމެންނަށް ދަސްވީ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ އޮންނަ ގުޅުންތައް ބޭއްވުމުގެ މުހިއްމުކަން. އާދެ، އަޅުގަނޑުމެންނަށް އެއްޗެއް ނެތުމުން އަޅުގަނޑުމެން އެއްޗެއްގެ އެންމެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އިނގޭނީ. އާދެ، މިކަން އަޅުގަނޑުމެން އިހުސާސް ކުރެވުނީ، އަޅުގަނޑުމެން ގޭގަ އެތައް ދުވަހަށް ވަންދެން އަޅުގަނޑުމެންގެ ޢާއިލާ މީހުންނާ އެކުވެރިން ނުފެނި މަޑުކުރަން ޖެހުމުގެ ސަބަބުން. އާދެ، މިއީ ޢާލަމީ ވަބާއިން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިން ވަރަށްވެސް މުހިއްމު ފިލާވަޅެއް. އާދެ، ޢާލަމީ ވަބާތަކުން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދޭ އަނެއް ފިލާވަޅަކީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ސާފުތާހިރުވުމުގެ މުހިއްމުކަން. އާދެ، އަޅުގަނޑުމެން މިހާރު ހޭންޑް ސެނިޓައިޒް ކުރުމާ، އަތްދޮވުމާ، ކެއްސާ ކިނބިހި އަޅާއިރުގަ އަނގަމަތީ އަތްއެޅުން ފަދަ ކަންކަމަކީ، މިހާރު އަޅުގަނޑުމެން އެކަމާ މެދު ވަރަށް ބޮޑަށް ހޭލުންތެރިކަން އުފެދިފައިވާ ކަންކަން. އަދި މީގެ ސަބަބަކަށްވީ އަޅުގަނޑުމެންނަށް ކޮވިޑް 19ގެ އާލަމީ ވަބާ އަޅުގަނޑުމެންނަށް ހިސާބަށް އައުން. އަދި މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ސިއްހީ ގޮތުން އަޅުގަނޑުމެންގެ ތެރޭގަ ހޭލުންތެރިކަން އުފެދި، އަޅުގަނޑުމެން އިތުރަށް އަޅުގަނޑުމެންގެ ސިއްހަތަށް އަޅުގަނޑުމެން ބަލާފަ، އަޅުގަނޑުމެން އެކަމާ ސަމާލުވެފަ އެބަހުރި. އަދި މީ އަޅުގަނޑުމެން އާލަމީ ވަބާއިން ދަސްކޮށްދިން ވަރަށް ވެސް މުހިންމު ފިލާވަޅެއް. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ފުރާނައިގެ އަގުބޮޑުކަން އަޅުގަނޑުމެން އާލަމީ ވަބާތަކުން އެބަ ދަސްކޮށްދޭ. އަޅުގަނޑުމެންގެ ފުރާނައަކީ ކިހާ ނިކަމެތި އެއްޗެއްކަން، އަޅުގަނޑުމެންގެ ހަށިގަނޑަކީ ކިހާ ނިކަމެތި އެއްޗެއްކަން، އަޅުގަނޑުމެން މާދަމާ މާތް ﷲގެ ޙަޟްރަތަށް ދާންޖެހޭކަން އަޅުގަނޑުމެން އާލަމީ ވަބާތަކުން އެބަ ދަސްކޮށްދޭ. އަދި މީ އަޅުގަނޑުމެން އާލަމީ ވަބާއިން ދަސްކޮށްދޭ ވަރަށް ވެސް މުހިންމު ފިލާވަޅެއް. އަދި ހުލާސާ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނަމަ، އާލަމީ ވަބާތަކަކީ އަޅުގަނޑުމެންނަށް އޭގެން ބައެއް ފިލާވަޅުތައް ދަސްކޮށްދޭ ކަންކަން. މިސާލަކަށް އަޅުގަނޑުމެން އާއިލީ ގުޅުންތަކުގެ މުހިންމުކަމާ، އަޅުގަނޑުމެން ސާފުތާހިރުވުމުގެ މުހިންމުކަމާ، އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންނަކީ ނިކަމެތި އިންސާނުންކަން އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެނީ މިފަދަ ކަންކަމުގެ ސަބަބުން. އަދި އަޅުގަނޑުގެ އުއްމީދަކީ އާލަމީ މިފަދަ ވަބާތަކުން އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ސަލާމަތްކޮށްދެއްވާ، މިފަދަ ކަންކަމުން އަޅުގަނޑުމެން އިބްރަތް ހާސިލްކޮށް ފިލާވަޅު ދަސްކުރުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިހަވަންދޫ ސްކޫލްގެ ދަރިވަރު ޙަސަން ސިޔާދް ވާހަކަ ދައްކާނެ މައިގަނޑު ނަމަކީ ތަޢުލީމެއްގެ ބޭނުމަކީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމޭ. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ތަޢުލީމެއް ބޭނުންވަނީ ކީއްވެގެންތޯ؟ ތިޔަބޭފުޅުން، ތިޔަބޭފުޅުންގެ އަމިއްލަ ނަފްސާ ސުވާލުކޮށްލަން އެބަޖެހޭ. އަޅުގަނޑުމެން ތަޢުލީމު މި އުނގެނެނީ ސުކޫލަށް އެންމެ ކުޑައިރުން ފެށިގެން ތަޢުލީމު އުނގެނެން މިދަނީ ކީއްވެގެންތޯ ސުވާލުކުރަން އެބަޖެހޭ. ތަޢުލީމެއް އުނގެނުމަށް ބޮޑު ޚަރަދެއް މިކުރަނީ ކީއްވެގެންތޯ ސުވާލުކުރަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރަން ހަމަޖެހިފާ މައުޟޫޢަކީ ތަޢުލީމެއްގެ ބޭނުމަކީ. އާދެ، ތަޢުލީމެއްގެ ބޭނުމަކީ ކޮބާތޯ ވިސްނާލާއިރު، އަޅުގަނޑުގެ ހިތަށް އަންނަނީ އަޅުގަނޑުމެން ތަޢުލީމަކާ ނުލާ ވަޒީފާއެއް ލިބޭނީ ކިހިނަކުންތޯ؟ އަޅުގަނޑުމެން ތަޢުލީމަކާ ނުލާ ވަޒީފާއެއް ހޯދޭނީ ކިހިނެއްތޯ؟ މިހާރު މަސްވެރިކަން ކުރުމަށް ވެސް އާދެ، ނިޔަމި ކޯހެއް ފުރިހަމަ ކުރަން އެބަޖެހޭ އިނގޭތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ އެންމެ ދަށް ގިންތީގެ ވަޒީފާތަކަށް ވެސް ތަޢުލީމެއް ނެތިއްޔާ މިހާރަކު ނުވަދެވޭ. އަދި ތަޢުލީމީ ގޮތުން ފެންވަރު ހުރި މީހަކަށް ވެވިގެން ވަޒީފާތަކުގެ ރަނގަޅު މުސާރަ ވެސް ލިބެނީ، ރަނގަޅު ހަރުފަތަކަށް ވެސް ދެވެނީއަކީ ތަޢުލީމީ ގޮތުން ފެންވަރު ހުރި ބަޔަކަށް ވެގެން. އާދެ، ދެން ވިސްނާލަމާތޯ، އަޅުގަނޑުމެންނަށް ތަޢުލީމެއް ނެތިއްޔާ އަޅުގަނޑުމެންގެ ދަރީން ތަރުބިޔަތު ކުރެވޭނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލަންތޯ، އަޅުގަނޑުމެންގެ ރަށަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަކީ މާބޮޑަށް ތަޢުލީމު އުނގެނިގެން ހުރި ބައެއް ނޫން. ގްރޭޑް 7ކާ ހިސާބަކަށް ކިޔަވާގެން ހުރި ބައެއް. ވީއިރު އަޅުގަނޑު ތަޢުލީމު އުނގެނިގެން ބޮޑުވަމުން އާއިރު، އަޅުގަނޑަށް ސުވާލުކޮށް އަހާނެ މީހަކު އޭރަކު އަޅުގަނޑަކަށް ލިބިފައެއް ނެތް. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ މައިންބަފައިން ތަޢުލީމު އުނގެނުނަމަ، އަޅުގަނޑަށް ވެސް އެ ސުވާލު ކުރުމުގެ ފުރުޞަތު ލިބުނީ ނޫންތޯ؟ އަޅުގަނޑުމެން ދީނީ ޢިލްމު ރަނގަޅަށް އުނގެނުމަކީ، އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންނަށް ފަސޭހަކޮށް، ޞުލްޙަވެރި ގޮތުގަ ރަނގަޅު މަގުގަ ތަރުބިޔަތު ކުރުމަށް ލިބޭނެ ފުރުޞަތެއް ނޫންތޯ؟ އާދެ، ދެން ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ގައުމެއް އާރާސްތު ކުރެވޭނީ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ބިނާ ކުރެވޭނީ، އަޅުގަނޑުމެން ތަޢުލީމީ ބަޔަކަށް ވެގެން. ތަޢުލީމެއް އުނގެނުމެއް ނެތި، ޖަހާލަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބެންޏާ، އަޅުގަނޑުމެންނަށް ގައުމެއް ކުރިއަރާގެން ގެންދެވޭނީ ކިހިނެއްތޯ؟ ގައުމެއް ކުރިއަރާނެ ގޮތްތަކެއް ހޯދޭނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ދިރާސާ ކުރާނެ ގޮތްތަކެއް ނޭނގެންޏާ، ނުވަތަ ޢިލްމީ ގޮތުން ރަނގަޅު ފެންވަރު ހުރި ގޮތެއް ނޭނގެންޏާ، އަޅުގަނޑުމެންނަށް ގައުމެއް އާރާސްތު ނުކުރެވޭނެ. އަދި ދަންނަވާނަންތޯ، ތަރުބަވީ ޖީލެއް ބިނާ ކުރެވޭނީ ތަރުބިޔަތެއް ހުރެގެން. އާދެ، އަޅުގަނޑުމެންގެ މުދައްރިސުން އަޅުގަނޑުމެންނަށް ފަސޭހަ ގޮތެއްގަ ކިޔަވާދެނީއަކީ، އަޅުގަނޑުމެންނަށް ތަފާތު ގޮތްގޮތަށް އެ ކިޔަވާދެނީ އެބޭފުޅުން ވެސް ތަޢުލީމެއް އުނގެނިގެން، ތަޢުލީމު ހުރީތީ، އެ ޢިލްމެއް ހުރީތީ. އާދެ، ޢިލްމީ ގޮތުން ދިރާސާއެއް ނުކުރަންޏާ، އަދި އަންނަން އޮތް ޖީލްތަކަށް އެކި ޢިލްމީ ދިރާސާތައް ފޯރުކޮށްދެވޭނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ތި ހުރިހާ ބޭފުޅުންނަކީ ވެސް، ތި ހުރިހާ ކުދިންނަކީ ވެސް ތަޢުލީމަށް ލޯބިކުރާ ކުދިންތަކަކަށް ވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ސެންޓަރ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ދަރިވަރު ޢަބްދުﷲ ފައުޒާން އަޙްމަދު ވާހަކަދައްކާނެ މައިގަނޑު ނަމަކީ، ކިޔަވާ ކުއްޖެއްގެ ކިބައިގަ ހުންނަންޖެހޭ ސިފަތައް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ އަށް ޙަމްދުކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން، އަދި މި ޞަލަވާތުގަ އެކަލޭފާނު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ޙާޟިރު ވެޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަކީ ގްރޭޑް 11ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުން އަންނަ ދަރިވަރެއް. އަޅުގަނޑުގެ އުއްމީދަކީ ގްރޭޑް 11 12 ނިންމާފަ، ހުރިހާ މާއްދާއަކުން އޭ ސްޓާ ހޯދާފަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ސްކޮލަރޝިޕްގަ ބޭރު ގައުމަކަށް ތަޢުލީމް ޙާޞިލް ކުރަން ދިޔުން. އަޅުގަނޑު ބޮޑުވެގެން ވާން ބޭނުންވަނީ ޑޮކްޓަރަކަށް. އެހެންކަމުން، އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު ކާމިޔާބު ކިޔަވާ ކުއްޖަކަށް ވުމަށްޓަކާ، އަޅުގަނޑު ކިބައިގަ އަށަގަންނަން ޖެހެނީ ކޮންކޮން ސިފަތަކެއް ބާވައޭ؟ މިގޮތުން އަޅުގަނޑު މިއަދު އިންސާފު ކުރަން ޖެހިފާ މައުޟޫޢަކީ ކިޔަވާ ކުއްޖެއް ކިބައިގަ ހުންނަންޖެހޭ ސިފަތައް. އަދި ކިޔަވާ ކުއްޖެއް ކިބައިގަ އަށަގަންނަންޖެހޭ އެންމެ މުހިންމު ސިފައަކީ ވަގުތަށް ޙުރުމަތްތެރިވުން. އަޅުގަނޑުމެން އެންމެން ވާންޖެހޭނީ ވަގުތަށް ސަމާލުކަން ދޭ ކުދި ބަޔަކަށް. މިއަދު އަޅުގަނޑުމެން ތެރޭގަ ވަގުތުތަކަށް ބަހާލައިގެން އަޅުގަނޑުމެންގެ މާއްދާތަކަށް އެކި ވަގުތުތަކަށް ބަހާލަން އެބަޖެހޭ. ތިޔަބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވާ، އަޅުގަނޑުމެން އޭލެވެލްއަށް ކިޔަވަމުންދާއިރު ވަރަށް ގިނަ މާއްދާތައް ކިޔަވަން އެބަޖެހޭ. މި ހުރިހާ މާއްދާތަކާ އަޅުގަނޑުމެން ހަދަމުންދާ އިތުރު ހަރަކާތްތަކަށް ވަގުތު ބަހާލަން އެބަޖެހޭ. އެހެންކަމުން ތާވަލެއްގެ ނިޒާމެއް އަޅުގަނޑުމެން ތައްޔާރުކޮށްގެން، ވަގުތަށް ޙުރުމަތްތެރިކޮށް ހިފައިގެން އަޅުގަނޑުމެން ކިޔަވައިގެން ކުރިއަށް ދާނެ. އަދި ކިޔަވާ ކުއްޖެއް ކިބައި ހުންނަންޖެހޭ އެންމެ މުހިންމު ސިފައަކީ ވަގުތަށް ޙުރުމަތްތެރިވާ ކުއްޖެއް ކަމުގައި ވުން. ހަމަ މިއާއެކު ކިޔަވާ ކުއްޖެއް ކިބައި ހުންނަންޖެހޭ މުހިންމު ސިފައަކީ އަޅުގަނޑުމެން ވާންޖެހޭ އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ މައިންބަފައިންގެ ބަސް އަހާ، ބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގައި ވުން. އަޅުގަނޑުމެންނަށް ދެން އަޅުގަނޑުމެންގެ ހަޔާތުގަ އެންމެ ރަނގަޅު ހިޔާލުތަކާ އަޅުގަނޑުމެން އެންމެ ރަނގަޅު ނަސޭހަތްތައް ލާދޭނެ އަޅުގަނޑުމެންގެ މުދައްރިސުން. މިއަދު އަޅުގަނޑުމެން މުދައްރިސުން ސިފަވަނީ އަޅުގަނޑުމެންގެ ދެވަނަ މައިންބަފައިން ގޮތުގަ. އެހެންކަމުން އަޅުގަނޑުމެން ކުރިއަރާ އަޅުގަނޑުމެން މޮޅެތި ކުދިންތަކަށް ވާން ބޭނުންނަމަ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން މުދައްރިސުންގެ ބަސް އަހަން. އާދެ، ކިޔަވާ ކުއްޖެއް ކިބައިގަ މުދައްރިސުންގެ ބަސް އަހާ ކުއްޖަކަށް ވުމަކީ ހުންނަންޖެހޭ ސިފައެއް. އާދެ، އަޅުގަނޑުމެން އެންމެންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ތަބާވަމުން އަންނަ ބައެއް. މިއަދު ކިޔަވާ ކުއްޖެއް ކިބައި ހުންނަންޖެހޭ އެންމެ މުހިންމު ސިފައަކީ އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނަށް ތަބާވެ، އަޅުގަނޑުމެންގެ ދީނަށް ލޯބިކުރާ ބައެއް ކަމުގައި ވާންޖެހޭ. ފަސް ވަގުތު ނަމާދުކޮށް، ދީނީ އަޅުކަންކަމުގަ ސަމާލުކަން ދޭ، ސުންނަތް އަޅުކަންތަކަށް ވެސް ސަމާލުކަން ދޭ ކުދި ބަޔަކަށް އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެން ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ހޯދޭނީ އަޅުގަނޑުމެންގެ ދީނަށް ސަމާލުކަން ދީގެން. އަދި ކިޔަވާ ކުއްޖެއް ކިބައި ހުންނަންޖެހޭ މުހިންމު ސިފައަކީ އަޅުގަނޑުމެންގެ ދީނަށް ސަމާލުކަން ދިނުން. ހަމައެއާއެކު ތިޔަބޭފުޅުން ވިސްނާ ވަޑައިގަންނަވާ، އަޅުގަނޑުމެން ކިޔަވާ ކުދިން ތެރޭ އެކަކު އަނެކަކާ އެކީގަ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިކަމުގެ ގުޅުމަކީ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ވަރަށް މުހިންމު ކަމެއް. އެހެންކަމުން އެކި އެކި ކުދިންނާ ތަފާތު މިޒާޖުގެ ކުދިންނާ އެކީ ގުޅިގެން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން ކިބައިގަ އަށަގަންނަންޖެހޭ ސިފައެއް. އާދެ، ކިޔަވާ ކުއްޖެއް ކިބައިގަ ހުންނަންޖެހޭ ވަރަށް މުހިންމު ސިފައެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކުގަ އެންމެންނާ އެކުގަ މަސައްކަތް ކުރުމަކީ. ޚުލާޞާ ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަނީ، ކިޔަވާ ކުއްޖެއްގަ ހުންނަންޖެހޭ މުހިންމު ސިފަތަކަކީ ވަގުތަށް ސަލާމަތްތެރި، ވަގުތަށް ޙުރުމަތްތެރިކޮށް ހިފާ، މުދައްރިސުންނާ މައިންބަފައިންގެ ބަސްއަހާ ބައެއް ކަމުގައި ވުމާ، އަޅުގަނޑުމެންގެ ދީނަށް ތަބާވާ ބަޔަކަށްވެ، އަދި އަޅުގަނޑުމެން އެކުގަ އުޅޭ ކުދި ބަޔަކީގެ އެކުވެރިކަމާއެކު އުޅުމުގެ ސިފަ އަޅުގަނޑުމެން ތެރޭގަ އަށަގަންނަން. އަދި އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ކިޔަވާ ކުދިންގެ މޮޅެތި ކުދިންނަށް ވެ، އަޅުގަނޑުމެންގެ އެންމެންނަށް ކާމިޔާބު ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ދަރިވަރު އަޖްމަލް ޢަބްދުﷲ އަޙްމަދު ވާހަކަދައްކާނެ މައުޟޫޢަކީ، އުފެއްދުންތެރި ޖީލެއް ބިނާ ކުރެވޭނީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑުގެ އެފަދައިން މި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަންގަވާފަ ވަނީ، ނަމާދުކޮށް ނިމިގެން ބިމުގަ ފެތުރިގަތުމަށް. އަޅުގަނޑުމެން ނަމާދުކޮށް، އަޅުކަންކޮށް ނިމިގެން ރަނގަޅު ގޮތުގަ، ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދުމަށް ގަދައަޅާ މަސައްކަތް ކުރުމަށް. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެއްދުންތެރި، އަޅުގަނޑުމެންގެ ތެރޭގަ އާމްދަނީ ހޯދުމަށްޓަކާ މަސައްކަތްކުރާ ރަނގަޅު ޖީލެއް ގާއިމްކުރުމަށް މަސައްކަތްކުރުމަށް. މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އުފެއްދުންތެރި ޖީލެއް ބިނާކުރެވޭނީ. އާދެ، ޝައްކެއް ވެސް ނެތް. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ދީނުގަ މިކަމަށް ވަނީ ވަރަށް ވެސް ބޮޑަށް ބާރުއަޅުއްވާފަ. އަދި އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ، އަޅުގަނޑުމެން މުސްލިމުންނަކީ ތަޢުލީމަށް ނުވަތަ ޢިލްމަށް ވަރަށް ވެސް ބޮޑަށް ލޯބިކުރާ ބައެއް. މާތް ﷲ އެންމެ ފުރަތަމަ ވަޙީ ކުރައްވާފަ ފަސް އާޔަތުގައި ވެސް ވަނީ اقرءوا، ކަލޭގެފާނު ޢިލްމު ހޯއްދަވާށޭ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މިވަނީ، އަޅުގަނޑުމެންނަކީ ކުރިން ޢިލްމުގެ ތެރޭގަ ވަރަށް ވެސް އަރާހުރި ބައެއް. އަޅުގަނޑުމެން ބަލާލަވާ، ކެމިސްޓްރީ ނުވަތަ ފިޒިކްސް ނުވަތަ އަލްޖިބްރާ ފަދަ ތަކެއްޗަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަކީ އޭގެ ތެރޭގަ އަރާހުރި ބައެއް. ނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ ހާލަތަށް ބަލާލާއިރު އަޅުގަނޑުމެން މިވަނީ ހުޅަނގުގެ ތެރޭގަ ވާ ޢިލްމުވެރިންނާ ބަލާލާފަ ސުމަކަށް ވެއްޓިފަ. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެއްދުންތެރި ޖީލެއް، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ އުފެއްދުންތެރި ޖީލެއް ބިނާކުރެވޭނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ތަޢުލީމަށް ލޯބިކުރާ އެތައް ކުދިންނެއް އުފައްދައިގެން. އަޅުގަނޑުމެންގެ ތެރޭގަ ތަޢުލީމު އުނގެނުމަށް އަދި ތަޢުލީމު ހޯދާ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް ހިދުމަތްކުރާނެ ތަފާތު ޖީލެއް އުފައްދައިގެން. އާދެ، ހަމައެއާއެކު ތަޢުލީމު ހޯދައިގެން އަޅުގަނޑުމެންނަށް މިކަން ނިމޭކަށް ނެތް. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ގިނަ މި ފެނިގެން ދަނީ ތަޢުލީމު ހޯދައިގެން ވެސް އެހެން ގައުމުތަކަށް ގޮސްގެން ވަޒީފާ އަދާކުރާތަން. އެހެން ގައުމުތަކުގަ ދިރިއުޅުން އަދި ވަޒަން ބަދަލުކުރަމުން ދާތަން. އާދެ، އަޅުގަނޑުމެން އެބަޖެހޭ މިކަހަލަ ނުރައްކާތެރި ކަންކަމުން އާދެ، ބްރެއިން ޑްރެއިން ފަދަ ތަކެތިން އަރައިގަންނަން. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ތިބެ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރުވާނެ ތަފާތު ދަރިންތައް އުފައްދަން. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެދެކެ ލޯބިވާ، އަޅުގަނޑުމެންގެ ގައުމީ ވަންތަކަމުގެ ރޫޙު އާލާވެފައިވާ ތަފާތު ކުދިން އުފައްދަން. އާދެ، ހަމައެއާއެކު އަޅުގަނޑު ދެން ފާހަގަކޮށްލާނީ އަޅުގަނޑުމެން ދިވެހިންނަކީ ވަރަށް ވެސް ތަފާތު އަމިއްލަވަންތަކަމުގެ ސިފަތަކެއް ލިބިފައިވާ ބައެއް. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ލޯބިކުރާ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމުގެ ސިފަތަކަށް ލޯބިކުރާ ބައެއް އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ. އަޅުގަނޑުމެންގެ މާދަރީ ބަހާ، އަޅުގަނޑުމެންގެ މި ދީނާ، އަދި އަޅުގަނޑުމެންގެ ތަރިކަޔާ ސަގާފަތްތަކަށް ލޯބިކުރާ ތަފާތު ބައެއް އުފެއްދިގެން ނޫނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެއްދުންތެރި ޖީލެއް ގާއިމެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ހުލާސާ ގޮތެއްގަ ދަންނަވާލާނީ، އަޅުގަނޑުމެންނަށް އުފެއްދުންތެރި ޖީލެއް ބިނާ ކުރެވޭނީ، އަޅުގަނޑުމެން ތައުލީމް ހާސިލް ކުރުމަށް ވަރަށް ވެސް ބޮޑަށް މަސައްކަތްކޮށްގެނޭ. އަދި އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށްޓަކާ މަސައްކަތް ކުރުމަށް، އަދި އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ކުރިއެރުމަށް މަސައްކަތް ކޮށްގެނޭ، އަދި އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަމުގެ ސިފަތަކަށް ލޯބިކޮށްގެނޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިހަވަންދޫ ސްކޫލްގެ ދަރިވަރު އާމިނަތު މަލްދާ މިރާޒް ވާހަކަދައްކާނެ މައުޟޫޢަކީ ދުޅަހެޔޮ ޞިއްޙަތެއްގާ ހުރެވޭނީ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އަދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިސްވެރިން، އަދި މުބާރާތުގެ ވާހަކަދެއްކުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޞިއްޙަތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ދުނިޔޭގަ ހުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ޖެހޭ އެބަ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުންނަން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރެވޭނީ މި މައުޟޫޢަށް. އާދެ، ބަލާލަމާ ހިނގާތޯ، ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ، ދީނީ ކަންތައްތަކަށް ފަރުވާތެރިވުން. އާދެ، ދީނީ ކަންތައްތަކަށް ފަރުވާތެރިވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ނަފްސާނީ ދުޅަހެޔޮކަން ރަނގަޅުވެގެން އެބަދޭ. މީގެ އިތުރުން، ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރުމަށްޓަކާ ސާފު ފެން ބޯން އެބަޖެހޭ. އަދި މީގެ ސަބަބުން ކިޑްނީގެ ބަލިތަކާ އެހެނިހެން ބަލިތަކުން އަޅުގަނޑުމެން ސަލާމަތްކޮށްދޭ. ފެހި ކާނާ ކެއުމަކީ ވެސް ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރުމަށްޓަކާ ވަރަށް ވެސް މުހިއްމު ކަމެއް. މީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ޖެހޭ ތަފާތު އެކި ބަލިތަކުން އަޅުގަނޑުމެން ސަލާމަތްކޮށްދޭ. ދެން ބަލާލަމާ ހިނގާތޯ، ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރުމަށްޓަކާ ކަސްރަތު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، ހެލިފެލިވެ އުޅެގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ނުހުރެވޭނެ. ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރުމަށްޓަކާ ހެލިފެލިވެ ކަސްރަތުކޮށް އުޅުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެކޭ. ދެން ބަލާ، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ މަންޒަރަކީ ކޮންމެ މީހަކުވެސް ފޯންގެ ސްކްރީނަށް ދެލޯ ޖަހައިގެން ތިބޭތަން. މިއަދު އަޅުގަނޑުމެންނަށް މި މަންޒަރު މި ހޯލް ތެރެއިން ވެސް ވަރަށް ރީއްޗަށް ފެނިގެން އެބަދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ މާބޮޑަށް ފޯންގެ ސްކްރީނަށް ނުބަލާ، އަޅުގަނޑުމެންނަށް އެބަޖެހޭ މީހުންނާ ވާހަކަ ދައްކާ އުޅެ، އިޖުތިމާޢީ ގުޅުން ވަރުގަދަ ކުރަން. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންގެ ޞިއްޙަތެއް ރަނގަޅެއް ނުވާނެ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ އުޅުމަށްޓަކާ މީހުންނާ ވާހަކަ ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އަޅުގަނޑުމެންގެ ޞިއްޙަތު ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާ މާބޮޑަށް ކަންކަމާ ފިކުރުކުރުން މަދުކޮށްލަން އެބަޖެހޭ. އާދެ، އިޖުތިމާޢީ ގުޅުން ވަރުގަދަކޮށްގެން ނޫނީ އަޅުގަނޑުމެންގެ ޞިއްޙަތެއް ރަނގަޅެއް ނުވާނެ. ދެން ބަލާލަމާ ހިނގާތޯ، ކަސްރަތު ކުރުމުގެ އިތުރުން ވިއްސާރަ ދުނިޔޭގެ ކުލަތަކުގެ ކާނާ ވެސް އަޅުގަނޑުމެންނަށް ކާންޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ޓީވީ ޕްރޮގްރާމްތަކުންނާ ތަފާތު ސޯޝަލް ގެދަރިންތަކުން އަޅުގަނޑުމެންނަށް އެނގެންދާ ކަމަކީ، ވިއްސާރަ ދުނިޔޭގެ ކުލަތައް ހިމެނޭ ކާނާތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ބޭނުންވާ އެތަކެއް ވިޓަމިންތަކެއް ލިބެމުންދާކަން. ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ހުރުމަށްޓަކާ ހެލިފެލިވެ އުޅެ ކަސްރަތު ކުރުމާ، ސާފު ބޯފެން ބުޔުމާއި، އަދި ވިއްސާރަ ދުނިޔޭގެ ކުލަތަކުން ޖަރީވެގެންވާ ކާނާ ކާން އެބަޖެހޭ. މީގެ އިތުރުން ހަމަ ނިއްޖަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. ނުނިދޭނަމަ އަޅުގަނޑުމެންގެ ޞިއްޙަތު ދާނީ ދުވަހެއް ދުވަހަކަށް ގޯސްވަމުން. އާދެ، ދުޅަހެޔޮ ޞިއްޙަތެއްގަ އުޅެވޭނީ އަޅުގަނޑުމެން އެންމެ މިކަމާ މަސައްކަތްކޮށްގެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިހަވަންދޫ ސްކޫލްގެ ދަރިވަރު އައިޝަތު ހަސްނާ ވާހަކަދައްކާނެ މައުޟޫޢަކީ ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރަން ޖެހޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާއި ސަލާމުގަ އިތުރު އެކަލޭގެފާނުންގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ކިބައިގަ އަށަގަންނަން ޖެހޭ އެންމެ މުހިއްމު ސިފަޔަކީ އެހެން މީހުންނަށް އިޙްތިރާމް ކުރުން. އެގޮތުން އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދީގެން ކުރަންޖެހޭ އެއްކަމަކީ ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރުން. ވުމާއެކު އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރަންޖެހޭ މި މައުޟޫޢު. އާދެ، ފުރަތަމަވެސް އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ ވަނީ މިކަމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަ. ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުންނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތްތަކުން، ސުންނަތުން އަޅުގަނޑުމެންނަށް އަންގައިދޭ ކަމަކީ، އަޅުގަނޑުމެން ވާންޖެހެނީ އަޅުގަނޑުމެން އާދެ ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރާ ބަޔަކަށް، ބައެއްކަމަށް، ދުވަސްވީ މީހުންނަށް އަޅާލާ ބައެއްކަމަށް. އާދެ، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެން މިކަން ކުރުމަށްޓަކާ ދުވަސްވީ މީހުންނަށް އަޅާލާ އިޙްތިރާމް ކުރަން އަންގަވާފަ ވާތީ، އަޅުގަނޑުމެން ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރަން އެބަޖެހޭ. ދެން ބަލަމާތޯ، ދުވަސްވީ މީހުންނަކީ އޯގާތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ ބައެއް. އެގޮތުން އެމީހުންނަކީ އެކި އެކި ކަންކަން އަމިއްލައަށް ކުރެވޭނެ ބައެއް ނޫން. އެމީހުންނަކީ އަޅުގަނޑުމެންގެ، އާދެ، އަޅުގަނޑުމެންގެ އެމީހުންނަކީ އަޅުގަނޑުމެންގެ އޯގާތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާ ބައެއް. އެމީހުންނަށް އެކި އެކި ކަންކަމުގަ ހިތްވަރު ލިބެނީ އަޅުގަނޑުމެން އެމީހުންނަށް އޯގާތެރިވެގެން. އެހެންކަމުން ދުވަސްވީ މީހުންނަކީ އޯގާތެރިކަމަށް ބޭނުންވާ ބަޔަކަށް ވާތީ އަޅުގަނޑު މިދަންނަވަނީ ދުވަސްވީ މީހުންނަށް އިޙްތިރާމް ކުރަން އެބަޖެހޭ. ދެން ބަލަމާތޯ، އާދެ، ދުވަސްވީ މީހުންނަކީ ވަރަށް ބަލިކަށި މީހުން. އެގޮތުން އަޅުގަނޑުމެންގެ އެހީތެރިކަން އެމީހުންނަށް ބޭނުންވާ ބައެއް. އާދެ، ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ ދުވަސްވީ މީހުންނަށް އެހީތެރިވެ އެމީހުންނަށް ކަންތައްތައް ކޮށްދިނުމަކީ ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއްކަން. މިސާލަކަށް ބުނާނަމަ މަގެއް ހުރަސްކޮށްލުމަށްޓަކާ ވެސް އެމީހުންނަށް އަޅުގަނޑުމެން އެހީތެރިވާން އެބަޖެހޭ. އެކި އެކި ދިރިއުޅުމުގެ އެކި އެކި ކަންކަން ކުރުމަށް ވެސް އަޅުގަނޑުމެން އެމީހުންނަށް އެހީތެރިވާން އެބަޖެހޭ. އެހެންކަމުން ދުވަސްވީ މީހުންނަކީ އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަމަށް ބޭނުންވާ ބަޔަކަށް ވާތީ އަޅުގަނޑު މިދަންނަވަނީ ދުވަސްވީ މީހުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން އެބަޖެހޭ. އާދެ، އެހެންކަމުން އިސްލާމް ދީނުގަ ދުވަސްވީ މީހުންނަށް އަޅާލާ އޯގާތެރިވެ އިޙްތިރާމް ކުރަން އަންގަވާފަ ވާތީ، އެކަމަށް ބާރު އަޅުއްވާފަ ވާތީ، އަދި ދުވަސްވީ މީހުންނަކީ އަޅުގަނޑުމެންގެ އޯގާތެރިކަން ބޭނުންވާ ބަޔަކަށް ވާތީ، އަދި އަޅުގަނޑުމެންގެ އެހީތެރިކަން އެބޭފުޅުންނަށް ބޭނުންވާ ބަޔަކަށް ދުވަސްވީ މީހުން ވާތީ އަޅުގަނޑު މިދަންނަވަނީ ދުވަސްވީ މީހުންނަށް އަޅުގަނޑުމެން އެންމެން ވެސް އިޙްތިރާމް ކުރަން ޖެހޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިހަވަންދޫ ސްކޫލްގެ ދަރިވަރު މަރިޔަމް ރައްޔާ އަޙްމަދު ވާހަކަދައްކާނެ މައުޟޫޢަކީ މަގުމަތީގެ އަދަބުތައް ކުދިންނަށް ދަސްކޮށްދޭން ޖެހޭ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހާ ޙަމްދާ އިތުރު ސަނާއޭ، އައުދާނަ ސާހިބާޔާ ޞަލަވާތްތަކާ ސަލާމޭ. ދިވެހި ބަހުގެ އެކެޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ މި މުބާރާތުގަ ވާދަކުރަމުން އަންނަ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ބޭރަށް ނިކުމެލާފިނަމަ މި އޮންނަނީ މަގުމަތި. މަގުމަތީގެ އަދަބުތަކެއް ހުރޭ. އިސްލާމް ދީނުގައިވެސް މިކަމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުވާފައިވޭ. މިކަމުންވެސް އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ މަގުމަތީގެ އަދަބުތަކަށް އަޅުގަނޑުމެން އަހުލުވެރިވާން ޖެހޭކަން. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މަގުމަތީގެ އަދަބުތައް ކުދިންނަށް ދަސްކޮށްދޭން ޖެހޭ. އާދެ، މަގުމަތީގެ އަދަބެއް ކަމަށްވާ ދުވާރުމަތިން ހިނގުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. މިކަމުގެ ސަބަބުން އެކްސިޑެންޓްތައް މަދުވުމަށް މަގުފަހިވެގެންދޭ. ދުވާރުމަތިން ނުހިނގާނަމަ އެކްސިޑެންޓް ހިނގާ މިންވަރު މަތިވެ، ސިއްހީ ގޮތުން އެތަކެއް ބަލިމަޑުކަމެއް އަޅުގަނޑުމެންނަށް އުފުލަން ޖެހޭ. ހަމަ އެހެންމެ މަގުމަތީގަ ޒުވާބު ނުކުރުމަކީ ވެސް މަގުމަތީގެ އަދަބެއް. މަގުމަތީގަ ޒުވާބު ކުރާނަމަ އެހެން މީހުންނަށް އެކަމުގެ ސަބަބުން އުނދަގޫވެގެން އެބަދޭ. ޒުވާބުކޮށް އަޑު އުފުލާނަމަ އެހެން މީހުންނަށް ކިޔަވާ ކުދިންނަށް ވެސް އޭގެ އަސަރުތައް ކުރަމުންދޭ. ޓެސްޓުތަކަށް ތައްޔާރުވާ ދަރިވަރުންނަށް ވެސް އޭގެ އެތަކެއް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރު ފައިވާން ދަފާ ބަލާލާއިރު އޮންނަނީ ކުޅުގަނޑެއްގަ ޖެހިފަ. މިކަމުގެ ސަބަބުން މިވާ ގެއްލުންތަކަކީ ކޮބާތޯ؟ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ސިއްހަތަށް އެ ގެއްލުން ލިބިގެންދޭ. އެތަކެއް ނޭދެވޭ ބަލިމަޑުކަމެއް އަޅުގަނޑުމެން ތެރޭގަ އުފެދިގެންދޭ. ކުޅުޖެހުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެތަކެއް ބަލިތަކެއް އުފެދެންދޭ. ބަލާލަމާ ހިނގާތޯ، ކޮވިޑް-19ގެ ސަބަބުން ވެސް، ކޮވިޑް-19 ފެތުރުމަށް މަގުފަހިވި ސަބަބެއް އެއީ ކުޅުޖެހުމަކީ. އާދެ، އެހެން މީހުންނަށް އިޙްތިރާމް ކުރުމަކީ ވެސް މަގުމަތީގެ އަދަބެއް. މަގުމަތީގަ އެކްސިޑެންޓެއް ވެއްޖެ ނަމަ، އެކަން ބަލަން ތިބި މީހުންނަށް، މަގުމަތީގަ ދެން ހިނގަން ތިބި މީހުން އެހީތެރިވެދޭން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަ ހިތާމަވެރި މަންޒަރަކީ، މަގުމަތީގަ ހިނގަމުންދާ މީހުން އެކްސިޑެންޓެއް ވެގެން މަގުމަތީގަ ވެއްޓިފަ އޮންނަ މީހާ އޮންނައިރު، އެ މަންޒަރު ފޮޓޯއެއް ނަގާ ވީޑިއޯއެއް ކޮށްލާ އަދާ ހަމަކޮށްލެވޭތަން. އިޙްތިރާމް ކުރުމެއް ނެތް، އެ މީހާއަށް އެހީތެރިވުމުގެ އަދަބެއް ނެތް. މިކަންކަން މިހެން ވެގެންދާނަމަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އުފެދިގެންދާނީ ހަމަނުޖެހުންތައް. އާދެ، އެހެންކަމުން މަގުމަތީގެ އަދަބުތައް ކުދިންނަށް ދަސްކޮށްދޭން ޖެހެނީ، އެކްސިޑެންޓްތައް މަދުކުރުމާ، އެހެން މީހުންނަށް އިޙްތިރާމް ކުރުމާ، އެހެން މީހުންނަށް އުނދަގޫވުމުން ރައްކާތެރިވުމަށާ، ބަލިތައް ފެތުރުން މަޑުކުރުމަށް. އާދެ، އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މަގުމަތީގެ އަދަބުތަކަށް ކަމޭހިތާ، އެ އަދަބުތައް އަޅުގަނޑުމެންގެ ކުޑަކުދިންނަށް ދަސްކޮށްދޭ ބައެއްކަމުގައިވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ދަރިވަރު ފާތިމަތު އިޔާދާ ޝަރީފް ވާހަކަދައްކާނެ މައިގަނޑު ނަމަކީ، އަނެކުންނަށް އިޙްތިރާމް ކުރަން ޖެހެނީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ގްރޭޑް 1ގަ އަޅުގަނޑުގެ އިސްލާމް ފޮތުން ކިޔެވި އެންމެ ފުރަތަމަ ފިލާވަޅު ކަމަށް އަޅުގަނޑު ހަނދާންވަނީ އަނެކުންނަށް އިޙްތިރާމް ކުރުމުގެ މުހިއްމުކަން. އާދެ، ދަންނަވާންތޯ؟ އަޅުގަނޑުމެން އަނެކުންނަށް އިޙްތިރާމް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައި މައުޟޫޢަކީ އަނެކުންނަށް އިޙްތިރާމް ކުރަން ޖެހެނީ. އާދެ، އަޅުގަނޑުމެން މިކަން ކުރަން މި ޖެހޭ އެންމެ މުހިއްމު ސަބަބަކީ، އެކަމަކީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީންގަ އެކަމެއް ކުރުމަށް އަންގަވާފައިވާ ކަމަކަށް ވާތީ. ކީރިތި ޤުރުއާންގަ، ރަސޫލު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވެސް އާދެ، އަޅުގަނޑުމެންނަށް އަނެކުންނަށް އިޙްތިރާމް ކުރުމަށް އަންގަވާފައިވޭ. އެއީ މީހެއްގެ ކުލަޔަކަށް، މީހެއް ނިސްބަތްވާ ނަސްލަކަށް ބެލުމެއް ނެތި، އެއީ ކޮން ދީނެއްގެ މީހެއްތޯ، ކޮން ގައުމެއްގެ މީހެއްތޯ ވެސް ބެލުމެއް ނެތި، އަޅުގަނޑުމެން އަނެކުންނަށް އިޙްތިރާމް ކުރުމަކީ އާދެ، އަޅުގަނޑުމެން އިސްލާމް ދީންގަ އެކަމަށް އަންގަވާފައިވާ ކަމެއް. އެހެން ވެގެން އަޅުގަނޑުމެން މި ޖެހެނީ އަނެކުންނަށް އިޙްތިރާމް ކުރަން. އާދެ، ދެން ދަންނަވާންތޯ؟ އަޅުގަނޑުމެން އެންމެން ވެސް މި އުޅެނީ މުޖުތަމަޢުއެއްގަ. އަޅުގަނޑުމެން މުޖުތަމަޢު ތެރޭގަ އެންމެންނާ އެކު އުޅެވޭނީ އަނެކުންނަށް އިޙްތިރާމް ކޮށްގެން. އަޅުގަނޑުމެންނަށް، އާދެ، އަނެކުންނަށް އިޙްތިރާމް ނުކުރާ ކަމުގަ ވާނަމަ، އެހެން މީހުންގެ އިޙްތިރާމެއް ވެސް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. އަބަދުވެސް މުޖުތަމަޢު ތެރޭގަ އޮންނާނީ މައްސަލަ ޖެހިފަ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން އަނެކުންނަށް އިޙްތިރާމް ކުރަން މި ޖެހެނީ، އަޅުގަނޑުމެން އުޅެނީ މުޖުތަމަޢު ތެރޭ ކަމުގަ ވާތީ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގުޅުން ބަދަހި ކުރަން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަނެކުންނަށް އިޙްތިރާމް ކުރަން. އާދެ، ދެން ދަންނަވާންތޯ؟ އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ ގައުމީ މަޝްރަޙަށް ބަލާލި ކަމުގަ ވިޔަސް އެންމެ ބޮޑަށް ފާހަގަވެގެން ދާނީ ބައިބައިވުން. މި ބައިބައިވުން މި އަންނަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އިޙްތިރާމް ނުކުރުމުގެ ސަބަބުން. މާދަމާ އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން ކުރިއަރުވަން ބޭނުން ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަނެކުންނަށް އިޙްތިރާމް ކުރަން. އަޅުގަނޑުމެން މިއަދު ގައުމު ހިންގަން މިތިބި ބޭބޭފުޅުންގެ މެދުގަ ބައިބައި ކަމުގަ ވާނަމަ، ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ގައުމު ކުރިއަރައިގެން ދާނީ؟ އެހެންކަމުން އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން އަދަށްވުރެ ފެހި މާދަމައެއް އެދޭ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަނެކުންނަށް އިޙްތިރާމް ކުރަން. ދެން ނިކަން ވިސްނަވާލަވާ، އަޅުގަނޑުމެންގެ ސަގާފަތަށް، އަޅުގަނޑުމެންގެ އާދަކާދަޔަށް، އަޅުގަނޑުމެންގެ ސަގާފަތާ އާދަކާގެ ވެސް އަސްލަކީ އަނެކުންނަށް އިޙްތިރާމް ކުރުން. އެކަކު އަނެކަކާ އޮންނަ ގުޅުން. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން އަންނަން އޮތް ޖީލަށް އަޅުގަނޑުމެންގެ އާދަކާދަޔާ ސަގާފަތް ފޯރުކޮށްދޭން ބޭނުން ކަމުގަ ވަނަސް އަޅުގަނޑުމެން ޖެހޭ އަނެކުންނަށް އިޙްތިރާމް ކުރަން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، އަނެކުންނަށް އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަން މި ޖެހެނީ އަޅުގަނޑުމެންގެ ދީނުގައި އެކަމަށް އަންގާފަވާތީ، އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ގުޅުން ބަދަހި ކުރުމަށްޓަކައި، އަޅުގަނޑުމެންގެ ގައުމުގެ އެއްބައިވަންތަކަމަށް ސަމާލުކަން ދިނުމަށްޓަކައި، އަދި ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ އާދަކާދައަކަށް ވެސް އެކަން ވީތީއޭ. އާދެ، މި އަހަރަކީ އަޅުގަނޑު ގްރޭޑް 12 ކިޔަވަންދާ އަހަރު، 7 އަހަރަށް ފަހު އަޅުގަނޑު މި ޕޯޑިއަމްއަށް އަލްވަދާޢު ކިޔާ އަހަރު. އެހެންކަމުން އަޅުގަނޑު ނިންމާލުމުން ވެސް އަޅުގަނޑު ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ނަސޭހަތްތެރިވާނީ، އިޙްތިރާމް ކޮށްގެން ނޫނީ އިޙްތިރާމެއް ނުލިބޭނެ. އެހެންކަމުން ހުރިހާ ބޭފުޅުން ވެސް އަނެކުންނަށް އިޙްތިރާމް ކުރަން ސަމާލުކަން ދޭށޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިހާ ހިސާބުން އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބްގެ ވާދައިގެ ތައްޓަށް ބާއްވާ ވާހަކަދެއްކުމުގެ 35 ވަނަ ގައުމީ މުބާރާތުގެ މަތީ ސާނަވީ ދަރިވަރުންގެ ވާހަކަދެއްކުން މި ނިމުނީ. ހިރާ، ރާއްޖޭގެ އެންމެ ހަލުވި މޮބައިލް ނެޓްވޯކް. އަޒޫ އެކައުންޓެންޓް ހާދަ ފޮންޏޭ ދޯ މިހާރު. އޯ، އަސްލު ހަމަ ބިޒީ ކަމުން. ކިހިނެއްތަ ވީ؟ އައިސް އޭސީސީއޭ ހަދަން ވެގެން. ވިލާ ކޮލެޖް ރަނގަޅުތަ؟ އާ، ވިލާ ކޮލެޖް ހަމަ. ވަރަށް ރަނގަޅު. އަހަރެން ވެސް އޭސީސީއޭގެ ތިން ލެވެލްއާ އޯބީގެ ޑިގްރީ ވެސް ނިންމާލީ ހަމަ އެތަނުން. އަނެއްކާ ވިލާ ކޮލެޖްގެ ފާސްޓް ޓްރެކް ގިނަ މޮޑިއުލްސް އިން ގްލޯބަލް އެވަރޭޖަށް ވުރެން މާ ރަނގަޅޭ. ރިވިޝަން ވެސް ގެންނަނީ ސީދާ ލަންކާގެ އެންމެ މޮޅު މީހުން. ދާން އެޕްލައި ކޮށްލަން. ނޫން، ދާކަށް ނުޖެހޭނެ. ފޯނުން ވެސް އެޕްލައި ކޮށްލެވޭނެ. އެހެން އައިސް ވާނީ އަޒުރުގެ ޗާޓާޑް އެކައުންޓެންޓަކަށް ދޯ؟ އާ. Transform your life with Villa College. އައްސަލާމު ޢަލައިކުމް. ވީޓީވީގެ ދުނިޔެ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭގެ ޕްރޮގްރާމަކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ސައިފް. އާދެ، ދުނިޔެ ޕްރޮގްރާމަކީ ދުނިޔޭގެ މަސްރަޙުން ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންކަމުގެ ތަފްސީލު މަޢުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކުރުމަށް އަޅުގަނޑުމެން ހުށަހަޅާ ޕްރޮގްރާމެއް. އެގޮތުން މިރޭގެ ޕްރޮގްރާމްގެ އަޅުގަނޑުމެން ދެ މައުޟޫޢަކަށް ވާހަކަ ދައްކާލާނެ. އެއް މައުޟޫޢަކީ ސްރީލަންކާގެ ސިޔާސީ އަދި އާއްމު ހާލަތާ ގުޅޭގޮތުން އަޅުގަނޑު މިރޭ ވާހަކަ ދައްކާލާނަން. އަދި ޕްރޮގްރާމްގެ ދެވަނަ މައުޟޫޢެއް ގޮތުން އަޅުގަނޑު ޔޫކްރެއިންގެ މައްސަލަވެސް ކުރުގޮތަކަށް ބަލާލާނަން. މި މައުޟޫޢުތަކަށް މިރޭ ތިބޭފުޅުންނާއެކު ވާހަކަ ދައްކާނީ އަޅުގަނޑު އެކަނި. އެހެންނަމަވެސް ވީހާވެސް ގިނަ މިހާރުގެ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނެ. އަދި ސްރީލަންކާގެ މަސްރަޙާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވޭތުވެދިޔަ ޕްރޮގްރާމްތަކުގަ ވަރަށް ގިނަ ވާހަކަތައް އޭރު އެ ވަގުތެއްގެ ހާލަތާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ގެންދިޔައީ ދައްކަމުން. ސަބަބަކީ ސްރީލަންކާއަކީ ދިވެހިރާއްޖެއާ އެންމެ އަވަށްޓެރި ގައުމަށް ވެފަ، އަދި ގިނަ އަދަދެއްގެ ދިވެހިން ވެސް ދިރިއުޅޭ ގައުމަކަށް ވުމާއެކު، ސްރީލަންކާގެ ކަންކަން ދިވެހިން ވެސް ވަރަށް